ยศและลาภหาบไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ายแลงมาแล้วก็มาหมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสารธรรมยามแลงยามบ่าย บ่าย 3 โดยประมาณเน่อ จ๋นเถิงบ่าย 5 โมงปู้นน่ะนะ 2 ชั่วโมงตั้งแต่นี้ไป ก็มาพบปะกับรายก๋าน วันนี้พร่ำว่าเป๋นวันจันทร์เนาะ ว่าวันจันทร์ก็มาเป๋นภาระหน้าตี้ของอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในวันจันทร์เนาะ ก็ค้นคว้าเอาสิ่งละอันพันละน้อยมานำเล่าเสนอนำสู่ เล่าสู่จู้กั๋นฟังไป บางทีก็เป๋นธรรมมรดกธรรมสาธโวพ่อง ธรรมบรรยาย ณ โอกาสบัดนี้พ่อง เอ๊ะกะ บางเตื้อบางทีก็เอาคติธรรมนำชีวิตสอนอกสอนใจ๋ บางทีก็เอานิทานชาดกมาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย นานาสาระเนาะ ต๋อนบ่ายต๋อนแลงอี้ คนฟังก็ตึงบ่นักบ่หลาย โดยมากก็เปิ้นก็ไปทำก๋านทำงาน เซาะเบ้หาเงินกั๋น ก็เหลืออี่ป้ออี่แม่เขา ตี้บ่ไปตางใดก็ฟังแก้ง่อมแก้เหงากั๋นไปเน่อลุงเน่อ ก่อนตี้จะได้อู้เรื่องอื่นต่อไปก็จะได้เอิ้นเอ่ยไปตางคืนบุญกั๋นเนาะ ศรัทธาเนาะ คืนบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา หรือว่าบ่าย 3 โมงเถิง 5 โมง ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ ตั้งอยู่ตี้วัดพระพุทธบาทอุดม FM 100.25 เมกะเฮิรตซ์เน่อ เมืองฝาง แม่อาย ไชยปราการเนาะ ก็ฟังกั๋นหลายอยู่ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้องคลุงในเมืองฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มบนเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ และขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็แถมคืนนึ่ง วัดหนองกายเนาะ อำเภอแม่แตง ก็เปิดฮับสัญญาณไป ตึงหมดตึงเสี้ยงนี้ก็เป๋นสถานีคืนบุญเน่อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้ลิงก์สัญญาณ เกาะก้องสัญญาณ นำรายก๋านครูบาอาจ๋ารย์ กู้ตุ๊นกู้องค์ไปออกในสถานีวิทยุของเปิ้น แล้วก็แผ่ผายกระจายเสียงหื้อศรัทธา ตี้ฟังกั๋นอยู่ตังบ้านตังจองเนาะ ตังหอตังเฮือน คนเฒ่าคนแก่ฟังก็ย่อมจิตย่อมใจ๋ สืบจะต๋าคนเฒ่าไปในตั๋วอี้นะเนาะ กำได้ฟังก็โหยหาเนาะ ฟังกั๋นไปศรัทธา สุสูสัง ละภะเต ปัญญัง ก๋านฟังนี่ได้ประโยชน์เนาะ ฟังโดยดีย่อมได้ปัญญา ก๋านฟังวิทยุเนี่ยมันง่ายศรัทธา เอาหูเข้าฟังก็ตึงได้ยินเนาะนะ ก๋านเฮาไปหลิ้นเฟซหลิ้นไลน์เนี่ย มันได้ก๋านเหมือนกั๋นเนาะ ต๋านี่จดจ่องอยู่กับมือถือบ่านี่เนาะ ฟังวิทยุนี่มันหลายอย่างเนาะ บ่ใจ้ก้าฟังธรรมอย่างเดียว ฟังข่าวสารบ้านเมืองก้า น้ำท่วมน้ำนองก้านี่ ฟังข่าวอาชญากรรมก้าเนี่ย มันก็เขตเหมือนกั๋นเนาะ ฟังอย่างนั้นนะ ฟังก๋านเมืองก้าเนี่ย โอ้ ซ้ำเขต แต่ฟังธรรมนี่บ่เขตนะศรัทธา ฟังน้ำฟังธรรมกั๋นไป คนหลวกเปิ้นหุมฟังเพลง คนเป๋นนักเลงเปิ้นสอบฟังข่าว คนใจ๋บ่าวฟังซอฟง คนหมอกำเปิงกำปอนี่ซอฟังนิยาย ใผใค่สบายก็ฟังน้ำฟังธรรมเนี่ยเน่อศรัทธา นี่ วันนี้ก็จะมีน้ำธรรมกำสอน น้ำธรรมกำสอนมาเตสนาหื้อศรัทธาได้ฟังกั๋นเนาะศรัทธา ก็มาปะกั๋นวันนี้ก็ตรงกับวันจันทร์ตี้ 20 แล้วกั๋นเนี่ยเนาะ วันนี้วันจันทร์ตี้ 20 แล้วเนาะ ของเดือนตุลาคม 2568 วันพูกเป๋นวันศีลแล้วเน่อศรัทธาเน่อ ป้อหลวงแม่หลวงเขาก็กอตองแล้วก้า กอตองตากแดดแล้วก้า โอ้ย แดดดีวันเนี่ยนะ ก่อนนี้เปิ้นจะเป๋นวันศีลเนี่ย โอ้ คนเฒ่าเปิ้นไล่เกาะกอตอง เอาไว้ห่อไว้เหน็บ ห่อขนมห่อนึ่งก้าอี้นะ บรรยากาศอย่างอั้นมันใค่มี บ่าแลงมาเก็บดอกกั๋นเนี่ยนะ เก็บดอกไม้นะ เก็บดอกไม้เอาไว้ไปวัดใส่สวย เอาไว้ใส่ขันแก้วตังสามเนี่ย กำเก็บดอกไม้เปิ้นก็มีแหมเก่า เปิ้นว่าซื่อ เปิ้นว่า หักกิ่งโก๋ ลุงมากิ่งกา ลาจากต้น หล่นจากใบ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า อันนี้จ๋นจ๋ำได้กำปากอะ เมื่อละไป เปิ้นสอนไว้น่ะ ศรัทธาก็เอามาเล่าไว้เนาะ เป๋นกำดีดูนะ บ่ใจ้กำฮ้ายดู ดอกไม้เนี่ยก็ขอจากต้นจากกอเปิ้นดูเนาะ ศรัทธาญาติโยมนะ ไปวัดไปวาเน่อ พวกเนี่ยเดินเก๋งจะดับแล้ว แล้วก็เดินยีจะออกมาแล้วก้านะ เดินยีออกมาก็มีหลายอย่างละ มีบางเทศกาลกฐินนี่เลย ทำกี่วันน่ะเน่อ ศรัทธาเน่อ ตึกวันตี้ 5 ได้เน่อ วันเดินยีปิงน่ะนะ เทศกาลก๋านตอดกฐินเป๋นกาละตาน เป๋นกาละตาน คือมีกาละเดือนเดียวอะ ดู ตี้จะได้ตอดกฐินกั๋นนี่นะ ศรัทธา ตึกวันตี้ 5 กั๋นลดจากนั้นไปก็จะเป๋นหมื่น เป๋นแสน เป๋นล้าน ก็เป๋นผ้าป่าไป จะเป๋นกฐินไปบ่ได้แล้วนะ เป๋นกาละตาน ความเป๋นมาอย่างใด ตะเจ้าตุปิเข รูปงามรูปหล่อ เปิ้นก็เล่าไปละ ฉะนั้นก็ศรัทธาญาติโยม เดินจีปี๋ใหม่ เป๋นประเพณีอันดีงาม อย่างเดินยีปิงเนี่ย เปิ้นก็มีก๋านฟังน้ำฟังธรรม ก่อนนี้พุทธธรรมอย่างล้ำเหลือ อานิสงส์ตานผางปะตีดก้า ธรรมกาเผือกก้า ธรรมพุทธาภิเษกก้า เปิ้นเตสน์กั๋นเนาะ เตสน์ไปเตสน์ไป พระน้อยเตสน์อยู่บนหอธรรม เปิ้นก็แห่อัน บอกไฟหลวงแหวดวิหารเนาะ จี้มทบกั๋นต้มต้ำโลโล เณรสะดุ้งยะยะยะ ไอ้ว่าเณรหยัง ตุ๊ลุงก็สะดุ้งเหมือนกั๋นน่ะนะ มันเป๋นแบบเบาประเพณีมันได้ แล้วเปิ้นก็จะเอากาบกล้วยนี่นะ กาบกล้วยมาตำตำตำไว้หน้าวิหาร ในวิหารก็ต๋ามเต๊อะ ตี้แปกวิหาร ตี้หน้ามุขก็ต๋ามเต๊อะ แล้วเปิ้นเอาไปยองผางปะตีดนะ แล้วเถิงว่าเวลาอานิสงส์ตานผางปะตีด เตสน์แล้วก็อันนี้จี้อันนี้ ปะตีดสีสายจี้กั๋น โธ่ แจ้งลึแจ้งลึ่ง เสี้ยงไปคืนนึ่ง พวกเจ้าเป๋นก๋านตุ๊พระเขานี่ เก็บใส่ก๋วย เสียมเตอก่อน คนเฒ่าก่อน อันผางเก่ามันน่ะเก็บหื้อแม่เน่อ เอาไว้หล่อปี๋หน้า มันก็เป๋นบรรยากาศแถมอย่างนึ่งนะ เดี๋ยวนี้มันเป๋นอั้นไปแล้ว แต่ศรัทธาเด้อ หายากไปแล้วเน่อ แม้แต่ว่าจะเกาะตองกา อี้ก็บ่ใค่มีไปแล้วเน่อ ฉ จะเกาะตองกาจะห่อนึ่งห่อข้าวหนมหยังอี้นะ จะไปโม่ข้าวนะ จะไปแป๋งข้าวแคบ อี้นะ มันบ่ใค่มี เปิ้นน่ะ เปิ้นมีเตาฮ้าง เปิ้นสุมไฟเนาะ เปิ้นมีเป๋นเจ้า เป๋นเจ้านะ เหมือนกับเฮาเตรียมทำมหาจาตินี่ก่ะ ตั้งแต่เจ๊านั้น ทำผูกนั้นเนี่ย อันนี้เปิ้นก็มีเป๋นเจ้า เป๋นเจ้าเนี่ย เป๋นเรียงคิวกั๋นไปนี่ เป๋นจี้ดู สามสี่เฮือนก็เอาข้าวเฮ็ดเต๋านึ่งเนี่ย โธ่ มันเป๋นบรรยากาศเนาะ ศรัทธาเนาะ อาทรซึ่งกั๋น แล้วก็เป๋นความสามัคคีกั๋นนะ เป๋นความผูกพันกั๋น เจ้านึ่งแล้วเจ้านึ่งเข้าเอ้ยนะ เจ้านึ่งแล้วก็เจ้านึ่งเข้าเอ้ยนะ อาจจะมาเล่ากั๋นเรื่องปี๋ใหม่นี่เนี่ย จะต้องมีสามเณรเอาหลักเนี่ย เปิ้นฮู้เปิ้นเก่ง ตางอั้นเปิ้นจะเล่าหื้อฟังนี่นะ เอาละเนาะ ศรัทธาญาติโยม เมื่อมาปะกั๋นแล้ว บ่หื้อกาดแก้วเสียเวลา ตุ๊ลุงก็จะน้อมนำเอาพุทธนะ คาถาพุทธศาสนสุภาษิตนี่นะ คาถาพุทธศาสนสุภาษิต เปื้อความไม่ประมาทในชีวิตนี่ เปิ้นจะมีเป๋นหมวดเนาะ หมวด 1 หมวดตี้ 1 หมวดตี้ 2 ต๋อนตี้ 1 ต๋อนตี้ 2 นี่นะ อันนี้หมวดตี้ 1 เปิ้นว่าซื่อ นึ่ง ภูเขาตังหลาย ภูเขาหรือว่าดอยเนาะ ภูเขาตังหลายล้วนด้วยศิลาอันไพบูลย์สูงจดฟ้า สูงเป๊งฟ้าเต๊อะนะ พึงกลิ้งบดสัตว์มาโดยรอบแม้ฉันใด สอง ข้อ 2 ความแก่และความตาย ย่อมครอบงำสัตว์ตังหลาย หรือว่าคือว่าอันจะว่าจะเป๋นกษัตริย์ต๋า ก้าพราหมณ์ ก้าป้อก๊า ก้ากรรมกร ก้าคนจัณฑาล ก้าอี้น่ะ และคนยากไร้เข็ญใจ๋ฉันนั้น นี่ ความต๋ายมันเว้นไว้เนาะ ศรัทธา ความต๋ายไม่เว้นไว้ แล้วต่อไปข้อ 3 ความแก่และความต๋าย บ่เว้นไว้ใผเลย ย่อมครอบงำสัตว์ทั้งปวงทีเดียวนะ ในความต๋ายนั้น ยุทธภูมิแห่งกองทัพจ๊าง ย่อมบ่มียุทธภูมิแห่งกองทัพรถ กองทัพคนเดินเท้าย่อมบ่มี นี่ ศรัทธา ต่อไปเป๋นข้อตี้ 4 เนาะ อันนึ่ง ใผๆ ก็บ่อาจจะเอาชนะความแก่ บ่เอาชนะความแก่และก็ความต๋ายนั้นได้ด้วยเวทมนต์คาถาใดๆ นะ ใผจะมีคาถาหลีกลี่หนีความต๋ายไปเถิงบ่ได้อี้เด้อนะ มีคาถาแล้วก็หื้อมันหนุ่มเหมือนเดิมอี้นะ มันก็เป๋นไปบ่ได้ โดยก๋านสู้รบหรือว่าโดยทรัพย์ เพราะเหตุนั้นแล คนผู้เป๋นบัณฑิตเมื่อหันประโยชน์ของต๋น เป๋นผู้ตี้มีปัญญา ควรปลูกศรัทธาหื้อมั่นคงในพระพุทธเจ้า ในพระธรรมเจ้า ในพระสงฆ์ นี่ อันนี้ก็เป๋นข้อ 4 ต่อไปเป๋นข้อตี้ 5 เน่อ ผู้ใดประพฤติธรรม โดยก๋าย วาจา หรือโดยใจ๋ก็ต๋าม บัณฑิตตังหลายย่อมสรรเสริญผู้นั้นในโลกนี้เลยทีเดียว เขาครั้นต๋ายไปแล้ว ย่อมปราโมทย์บันเทิงในสวรรค์ดังนี้แล แน่ อันนี้นะ อันนี้เป๋นต๋อนตี้ 1 นะ หมวดตี้ 1 นะ ต่อไปเป๋นต๋อนตี้ 2 นะลุงเน่อ ต๋อนตี้ 2 นี่เป๋นข้อตี้ 6 นะ สังขารตังหลายบ่เต่งหนอ บ่เต่งมั่น นะ สังขารตังหลายไม่เที่ยงมั่น บ่เต่งมั่น แล้วก็มันมีอันเกิดขึ้น แล้วก็เสื่อมไปเป๋นธรรมดา เกิดขึ้นแล้วย่อมดับไป ความระงับนะ ความระงับสังขารเหล่านี้ได้เสียได้ ก็จะเป๋นสุข นี่ ศรัทธา นะ มันตึงบังคับบ่ได้ อันเจ็บป่วยเมื่อยไข้ก็ต๋าม ความต๋ายก็ต๋าม เมื่อมันมาเถิงเฮา เฮาก็ต้องไปต๋ามมันเนี่ยกะนะ หมดเวลาเฮา เฮาก็ไป ต่อไป สัตว์ตังหลาย ทั้งปวง ก่ำลังต๋ายอยู่ด้วย ต๋ายไปแล้วด้วย จักต๋ายต่อไป แน่ จักต๋ายต่อไปด้วย เฮาก็จักต๋ายอย่างนั้นเหมือนกั๋นนะ ความสงสัยในก๋านต๋ายนี่บ่มีแก่เฮาเลย เนี่ย ไม่มีแก่เรา เนี่ย อ่ะ ข้อตี้แปดเน่อ โดยว่าธรรมและก็อธรรมทั้งสองเนี่ย มันเป๋นกู่กั๋นเน่อ ธรรมและอธรรม ฝ่ายดีและฝ่ายบ่ดี ฝ่ายขาวและฝ่ายดำเนี่ยนะ โดยว่าธรรมและอธรรมทั้งสอง มีผลบ่เหมือนกั๋น อธรรมนำไปสู่นรก เอ้ยเนาะ ส่วนว่าธรรมนั้นสู่สุคติ นี่ ศรัทธา จะเอาอันใด เอา ข้อตี้เก้า ความชั่วตี้บุคคลใดทำโดยตน บุคคลนั้นย่อมเศร้าหมองด้วยตน นี่ ความชั่วตี้บุคคลบ่ได้กระทำด้วยตน บุคคลนั้นก็ย่อมบริสุทธิ์ด้วยตนแท้ มันก็ตรงข้ามกั๋นหน่อยเนาะ อ้าว ต่อไปยังมีอยู่ อันนี้ ความบริสุทธิ์ และก็ความตี้บ่บริสุทธิ์ เป๋นของเฉพาะตนเน่อ เป๋นของเฉพาะตน คนอื่นนั้นทำหื้อเฮา คนอื่นทำหื้อคนอื่นบริสุทธิ์นั้นบ่ได้ ดังนี้แหละ เออ ได้กั๋นเนาะ บริสุทธิ์ บ่บริสุทธิ์นั้นมันก็อยู่ตี้ตั๋วเก่าหั้นแหละนะ สุทธิ อสุทธิ ปัจจตัง ต่อไปเป๋นต๋อนตี้สาม นี่ ต๋อนนี้ก็หมดเหมือนกั๋นเน่อลุงเน่อ ต๋อนตี้สามนี่เปิ้นว่าข้อตี้ 10 ร่างก๋ายนี่บ่นานหนอ บ่นานหนอวะ จักปราศจากวิญญาณ อันบุคคลทอดทิ้ง ทอดทิ้งไว้ นอนทับแผ่นดิน นี่ ราวกะท่อนฟืน ตุ่นโหนนี่กะ ไม่มีประโยชน์ นี่ คนเฮานะ ศรัทธา เวลาต๋ายไปแล้วนี่ มันตึงบ่ได้ประโยชน์จะนำหยังสักอย่างเน่อ แต่ยามเมื่อคนเฮาตี้ยังบ่ต๋ายเตื้อนี่นะ จีวิตเฮาเนี่ย โอ้ย มีก๋ามีศีลเน่อ ใผจะเอาสตางค์มาแลกเฮา เอ้า แก่นต๋ากูเนี่ยตุ๊ อัน ตะขาย เอา แก่นไหนอะ หมื่นอะ เอ้ยเนาะ แสนนึ่ง เอา อ่ะ ตะขาย เออ เนี่ย กวัดเอาไป เอ้ยนะ โอ้โธ่ ล้านนั้นก็บ่ขายกั๋น เอากวัดเอาแก่นต๋าดิบไปนี่ แล้วเอาไปหันอย่างเอี้ยเนาะ ศรัทธาเนาะ เอ้ย นะ เออ เปิ้นว่ามัน เวลาเฮาต๋ายไปแล้วเนี่ย เออ สรีระบางคนนี่เปิ้นมอบร่างเนาะ มอบร่างหื้อเป๋นอาจ๋ารย์ใหญ่ เปิ้นก็จะเอาร่างนั้นน่ะ เปิ้นก็จะไปหื้อแพทย์ หื้อนักศึกษา โต เปิ้นก็จะเอาไปวินิจฉัย แล้วเปิ้นเอาไปเป๋นครูสอนเฮาหรอกนะ เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันจะมีขีดต่อ กระดูกมันมีขีดข้อหยังได้หมดอะ เปิ้นฮู้หมดอะ ศรัทธา เปิ้นไปเฮียนเนาะ สรีระร่างของเฮานี่นะ อันนี้ก็คือ นอนทับแผ่นดินตี้มีดุจท่อนฟืน ดุจโหลอะ ตี้ใจ๊ก๋านหยังบ่ได้แล้วเนาะ เวลาลุมหายต๋ายจาก เหลือแต่คุณงามความดี คนเฮาต๋ายไปแล้วนี่ มีก๋ามีศีลเหมือนสัตว์สิ่งหิ่งห้อย เป๋นแม่งัวตั๋วควายก็ต๋าม นั่นเปิ้นใจ๊ก๋านได้ดู มีกำกลอนเขาฮ่ำเปิ้นว่าหื้อก่อ งัวควายจ้างมา ต๋ายแล้วเหลือหนัง ดูเขาคุณยังเอาใจ๊ก๋านได้ ดู หนังมันเนี่ย ศรัทธา เปิ้นเอาไปหุ้มก๋องว่ะ ดู เอาไปตี๋ก๋อง อ่ะ โอ้โธ่ ดูกเปิ้นก็ไปเป๋นประโยชน์จันนะ นี่ ดูเขาคุณยังเอาใจ๊ก๋านได้ จ๋าตี้สุดตับปุ๋มปอดใส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโพะเอาขว้างเสียไก๋ โกจักเป๋นภัยผีมาดอกบ้าน ก็ต๋าแต๊กั๋นเนาะ ต๋ายเป๋นเปิ้นไปแล้วเนี่ยเนาะ อันนี้ก็คือว่าต๋ายแล้วก็อยู่กั๋น แล้วก็กั๋นต๋ายแล้วก็กั๋วผี กั๋วผีเอกอะ เออ ก็มันไปเป๋นสัง เพราะว่าเฮาเสี้ยงบุญไปแล้ว ก็ไปภพใผภพมันไป แล้วก็เฮาก็ตานทำบุญไปหาเปิ้นนี่กั๋นเนาะ ศรัทธาเนาะ ทำบุญไปหาเปิ้น ต่อไปข้อตี้ 11 เน่อ จะมีความร่าเริง ร่าเริงอะหยังกั๋น และจะเพลิดเพลินอะหยังอะไรกั๋นเล่า เอ้ยดู ในเมื่อว่าโลกคือหมู่สัตว์ โลกนี่คือหมู่สัตว์นะ ศรัทธา ถูกไฟคือราคะ โทสะ โมหะ เผาผลาญอยู่เป๋นนิจเน่อ ท่านตังหลายถูกความมืดเนี่ย คืออวิชชา ความบ่ฮู้ หุ้มห่อไว้แล้ว ทำไมนะ จึงบ่รีบแสวงหาประทีปเล่าเนี่ย หาประทีปเตียนไฟอะกะ ศรัทธา เปิ้นว่าเซาะไม้โหลไม้แคไว้ต๋ามหนตางไปตางหน้า แป๋งไม้ไต่สองมากาหนตางไปตางหน้าเอะกะ ศรัทธาเนาะ ต่อไปข้อตี้ 12 ควรรีบทำความเปียรเสียในวันนี้ทีเดียว ใครเล่าจะรู้ว่าความตายอาจจะมาในวันพรุ่งนี้ เนี่ย บาลีมันก็มีนะ บทนี้นะ อัจเฉวะกิจจมาตัปปัง โกชัญญา มรณังสุเว เนี่ย เปิ้นว่าความเพียรควรทำเสียในวันนี้ เพราะว่าใครเล่าจะรู้ว่าความตายอาจจะมาถึงเราในวันพรุ่งนี้นะ เพราะว่าร่างกายเนี่ยจะผัดเพี้ยนต่อพญามัจจุราช ผู้ตี้มีเสนาใหญ่ มีอำนาจมากนัก นั้นบ่ได้เลย นี่ เฮาจะผัดวันประกันพรุ่ง อันต้านพญามัจจุราช ขอรออยู่แถมปี๋นึ่งได้เหรอ อันเพราะว่าปี๋นี้เปิ้นจะมีปอยหลวงไอ้นะ มันก็บ่ยอมเฮา ก็มันหมดเวลาของต้านแล้วไอ้นะ มันสัญญามันนี่แน่นอนนะ เฮายืมร่างเปิ้นมา ยืมฮ่างเปิ้นมา เอ้า สัญญากับพญามัจจุราชกี่ปี๋น่ะ เถิงหมดสัญญา หมดเขต หมดเวลาต้านแล้วเนี่ย เหมือนกับเตียนดับวูบเลย นี่ อี้ดู ต่อไปเป๋นข้อตี้ 13นะโยมเนาะ ก็จีวิตของผู้หันความเกิดและความเสื่อมไปของนามรูป แม้ว่าเป๋นเพียงวันเดียวเนาะ ก็ยังประเสริฐกว่าผู้ที่ไม่เห็นความเกิดและก็ความเสื่อมไปของรูป ของนามรูป แม้จะมีชีวิตอยู่เถิง100 ปี๋ ดังนี้แล เนี่ย คนเฮาเนี่ย กั๋นกึ๊ดเถิงได้ว่า นามรูปของเฮาเนี่ย มันอยู่บ่ยั่งยืนนั่นนะ กึ๊ดได้อี้ก็ยังบ่โต้ษดีเหลือกว่าคนตี้เกิดมาเป๋น100 ปี๋ว่ะ เนี่ย ต่อไป อันนี้ต่อไปเป๋นต๋อนตี้สี่แล้วเนาะโยมเนาะ มีหลายต๋อนอยู่นะ ฟังกั๋นไปเต๊อะเนาะ ต๋อนตี้สี่นี่เปิ้นว่า ข้อตี้ 14เหมือนกั๋น พวกคนผู้ตี้ทำบาปย่อมไปยังนรก ส่วนพวกคนที่ทำบุญ ผู้ที่ทำบุญย่อมไปสุคติโลกสวรรค์ เพราะเหตุนั้นบุคคลพึงทำการอันงาม คือกุศลสั่งสมไว้เป๋นก๋ำลังในเบื้องหน้า นี่ เนี่ย ศรัทธาทำบุญไปเต๊อะ มันบ่หายสูญ นี่ จักเกิดเป๋นบุญไว้ภายภาคหน้าเนาะ นะ เพราะว่าบุญตังหลายย่อมเป๋นตี้ปึงของสัตว์ตังหลายในโลกหน้า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง เป๋นตี้ปึงไปตังหน้าเด้อ ทำบุญไปนะ ต่อไปเป๋นข้อตี้ 14แล้วกั๋นนะเนาะ 15 ก็ชีวิตของผู้ตี้มีศีลเนี่ยนะ ศรัทธา ก็ชีวิตของผู้มีศีล มีจิตตี้มั่นคงนะ มีจิตตี้มั่นคง แม้ว่าเป๋นผู้ตี้มีเพียงวันเดียวนะ แม้เป๋นอยู่เพียงวันเดียว ก็ย่อมประเสริฐกว่าคนที่ไม่มีศีล นี่ ซึ่งมีจิตบ่มั่นคง มีจิตบ่มั่นคง แม้จะมีชีวิตอยู่เถิง100 ปี๋ นี่ ศรัทธา เอี้ย ต่อไปเป๋นข้อตี้ 16 พระธรรมย่อมฮักษาผู้ประพฤติธรรม นี่ พระธรรมตี้บุคคลประพฤติดีแล้ว ย่อมนำความสุขมาหื้อเน่อ ข้อนี้เป๋นอานิสงส์ของพระธรรมตี้ประพฤติดีแล้ว ผู้ประพฤติธรรมนี่เป๋นประจ๋ำ ย่อมบ่ไปทุคติเลย นี่ ปิ้นว่าผู้ประพฤติธรรมย่อม พระธรรมย่อมรักษาผู้ประพฤติธรรม ธัมโม หะเว รักขะติ ธัมมะจาริง นะเนาะ และพระธรรมย่อมฮักษาผู้ประพฤติปฏิบัติธรรม พระธรรมนะ พระธรรมตี้บุคคลประพฤติดีแล้ว ย่อมนำความสุขมาหื้อเสมอ ข้อนี้เป๋นอานิสงส์ของพระธรรมตี้ประพฤติดีแล้ว เนี่ย ผู้ประพฤติธรรมเป๋นประจ๋ำย่อมบ่ไปตี้ทุกขติเลย เนี่ย คือบ่ไปตางหม้อนรกเด้อเนาะ ต่อไปเป๋นข้อตี้ 17 นะลุงนะ ข้อตี้ 17 นี่ก็เปิ้นว่าก๋านตี้บ่ทำบาปทั้งปวง ก๋านบำเพ็ญกุศลหื้อบริสุทธิ์ ก๋านชำระจิตใจ๋ของตนหื้อผ่องใส ทั้งสามอย่างนี่นะ เป๋นกำสอนของพระพุทธเจ้าทั้งหลายดังนี้แล นี่ หัวใจ๋พระพุทธศาสนาดูเนาะ ศรัทธาเนาะ อ้าว อันนี้ก็จบไปบทตี้ 4 ต่อไปเป๋นหมวด อันนี้ไปนำบทนั่นแหละนะ ต่อไปเป๋นข้อตี้ 18 นะ วันคืนย่อมลงไป ลงไป ลงเอ้ย เดี๋ยวก็เสาร์ เดี๋ยวก็ติ๊ดอยู่นี่เนี่ย ศีล วันนั้นเข้าพรรษาแป๊บเดียวออกพรรษาแล้วเนี่ย เออ วันคืนย่อมล่วงไป ล่วงไป จีวิตเฮาย่อมหมดไป หมดไป จีวิตเฮาย่อมหมด หมด หมด หมดเข้าไปวะ จีวิตของสัตว์ทั้งหลายเนี่ยย่อมสิ้นไป เหมือนน้ำในลำธารตี้ย่อมเหือดแห้งไปฉันนี้แล เออ แต่กั๋นเนาะ น้ำมันตึงเหือดแห้งไป ศรัทธาญาติโยมตังหลาย อ้าว แล้วข้อตี้ 19 เปิ้นว่า ต่อไปเป๋นข้อตี้ 19 เปิ้นก็ว่า โอ้ สังขารทั้งหลายไม่เที่ยงแท้ นี่นะ เป๋นไปในกาละทั้งสาม บ่ดำรงอยู่ได้ สังขารทั้งปวงนี่เป๋นไปชั่วกาล แปรไปต๋ามสมัยเน่อ สังขารเหล่านี้แล มีแล้ว แล้วก็บ่มี เนี่ย มีแล้วดับไป เกิดแล้วดับไป เอ๊ะ กั๋นเนาะ อ่ะ ต่อไปเป๋นข้อตี้ 20 หลายอยู่เน่อลุงเน่อ เปิ้นว่าสัตว์ตังหลายน่ะ ทั้งสิ้นจักต๋ายน่ะ เพราะว่าจีวิตมีความต๋ายเป๋นตี้สุด แม้ว่าอยู่ได้เถิงชราก็ต้องต๋าย เพราะว่าสัตว์ทั้งหลายมีอย่างนี้เป๋นธรรมดา บางพ่องก็อยู่บ่เถิง 100 แน่ บางพ่องก็อยู่ 80 ปี๋ บางพ่องก็อยู่ 60 ปี๋ เอ๊ะ บางพ่องก็อยู่ 40 30 เอา ก็แล้วแต่กรรมใผบุญมันไป บางพ่องก็ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี เหมือนในธรรมว่า บางพ่องก็เป๋นอย่างฟ้าแมบยามเดียวก็มีแล เอโด ความต๋ายนี่บ่อาจจักห้าม บ่จักห้ามไปได้นะ เมื่อเถิงคราวก็ไปเหมือนกั๋นหมด บ่ว่าเปิ้นว่าโตนะ ตุ๊เขาตังหลายนี่จะหื้อเนี่ย มาตนใดก็อู้กั๋นเรื่องความต๋ายนี่ เปื้อความหื้อประมาทเนาะ เปื้อว่าระลึกเถิงความต๋ายอันจะมีแก่ตนน่ะนะ เปิ้นว่าผ่อเป๋นกรรมฐาน นึกเถิงความต๋ายทุกวันนี่มันบ่ประมาทด้วยศรัทธาเนาะ มันประมาท เป๋นมรณสตินะ เอาข้อตี้ 20 ลูก ข้อตี้ 20 บอกว่า สัตว์ทั้งหลายทั้งสิ้นจักต๋าย เพราะชีวิตมีความต๋ายเป๋นตี้สุด แม้อยู่ได้เถิงชราก็ต้องต๋าย เพราะสัตว์ทั้งหลายมีความต๋ายเป๋นธรรมดา ทั้งเด็กทั้งผู้ใหญ่ ทั้งคนพาลคนฉลาด ล้วนไปสู่อำนาจของความต๋ายทั้งสิ้น แหะ มีความต๋ายอยู่เบื้องหน้าโดยกั๋นทุกคนนะ ข้อตี้ 22 อายุของสัตว์ตังหลายนี่น้อยนักเน่อ สัตบุรุษ สัปบุรุษ บ่ควรดูหมิ่นอายุอันน้อยนั้น ควรประพฤติตนเหมือนคนตี้มี มีศีรษะถูกไฟไหม้เนี่ย เพราะความต๋ายบ่อาจจะบ่มาเถิงย่อมบ่มีดังนี้แล นี่ อ่ะ มีแหมหลายหลวงเอ้ย เอาหื้อได้อีกกั๋นเนาะ บทความอันนี้เป๋นบทความปู้นนะเนี่ย ศรัทธา ของหลวงพ่อนันทะ ปัญญานันทภิกขุนั่นเนี่ย นะ เอามาเล่าสู่จู้กั๋นฟังเน่อหลวงเน่อ จบลงไป ความจริงมันจบแต่มีอยู่นะ ก็เดี๋ยวเอานี้มาไว้กำนึ่งก่อน ศรัทธา นะ เปลี่ยนบรรยากาศ เอานี้มาไว้หน่อย ศรัทธาก็อยู่ตังบ้านตังจองก็ฟังกั๋นไป เอาอันนี้มาไว้กำนึ่งก่อน คติธรรมเน่อ เป๋นคติธรรมนะ คติธรรมหยัง กำโบราณเนาะ อันนี้กำโบราณเปิ้นว่ามานะ ว่า เออ ว่าเป๋น ว่าบ่มีโรค เปิ้น โอ้ แต่อันนี้นะ เป๋นกำบ่าเก่าเนี่ย บ่ดีโลภคันนา บ่ดีโลภกาจังนี่นะ เป๋นกำบ่าเก่าโบราณแต๊ๆ นะ ก็ลองฟังผ่อเนาะ ศรัทธา เออ ศรัทธาได้ฟังกั๋น เอานี่ เอากำโบราณมาว่าก่อนเนาะ กำโบราณแต่ก่อนเปิ้นกล่าวไว้ว่า เปิ้นว่าบ่ดีโลภคันนา และบ่ดีโลภตี๋และก็คันนาว่านะ ตี๋นาตี๋หยังเนี่ย เกยมีนิทานเนาะ ตุ๊ลุงเกยเล่าหื้อฟังเนาะ โลภตี๋วัด โลภตี๋วัดตี๋วาตี๋คันนา แล้วก็เปิ้นว่าบ่ดีโลภกาจั่งกาย้อยเนี่ย กาจั่งนี่นะ ซ้ำเติมนี่ โลภกาขัน จั่งขันก็ดี จั่งหยังก็ต๋ามเนี่ย เปิ้นว่าบ่ดีโลภกาจั่งกาย้อยเนี่ย บ่ดีไปนั่งกาหัวขึ้นไดนี่ หัวขึ้นไดนี่ ก่อนนี่มันจะเป๋นเฮือนยกปื้นเนาะ เอาเปิ้นเอาไว้ปื้นเฮือนก็ไว้แหล่งงัวแหล่งควาย เมื่อก่อนนี่เฮือนเปิ้นยกปื้นดู แต่มาเดี๋ยวเปิ้นแป๋งเฮือนจูดินกั๋นหมดอะ เออ ขึ้นไดมันก็จะมีสี่สามสี่อะนะ เดี๋ยวนี้มันใค่มีไปแล้ว นั่งกาขึ้นไดมันเติกตางเตียวเปิ้น ใจ้หยังอะ เออ บ่ดีไปจากำหยาบนี่ อู้จากำหยาบ จาก้าแข็ง จาขะแนง บุบตี๋ฟันแตงเปิ้น อี้นะเนาะ เปิ้นว่าบ่ดีไปเซาะหาบาปใส่โต เซาะหาบาปใส่โตเนี่ย บ่ดีไปเอาผ้าต้อยไปปกโหได้เจ็ดหน้า ผ้าต้อยนี่มันหยัง อ่ะ ผ้าต้อยก็ผ้าโหนั่นนี่นะ นะ บ่ดีไปก้ายาปิดยายำของอันเป๋นพิษ อันผิดธรรมน้อยใหญ่เนี่ย อันนี้เปิ้นเล่าว่า ความจริงเฮาจะอธิบายก็ยาวเหมือนกั๋นเน่อ บ่ดีไปไล่ บ่ดีไล่และด่าคนเฒ่า อันนี้บ่ดีสักบึดอะนะ คนเฒ่าคนแก่นี่เปิ้นอาบน้ำฮ้อนมาก่อน เปิ้นเกิดมาก่อนเฮา เปิ้นอาวุโสเหลือเฮา บ่ดีไปไล่หรือว่าไปด่าคนเฒ่า มันจะเป๋นบาปกับตั๋วเก่าเฮา อี้นะเนาะ บ่ดีฮ้องเจ้าขึ้นหอขึ้นเฮือน ในนี่แต๊เนาะ นะ เปิ้นว่ามีเงินหมื่นไปลื่นหน้าตุ๊เจ้า แล้วก็บ่ดีฮ้องเจ้าขึ้นเฮือน แล้วเจ้านายเปิ้นขึ้นหอขึ้นเฮือนมาก็เอานี้ เซาะหานี้นะ เอาหยังมาเลี้ยงมาต้อนเปิ้น เซาะเสิกเซาะจีนมาละ แหมไก่ก็ไอ้เนาะ มันจะมีดู กันเจ้านายมาบ้านมาเฮือนก็ต้อนฮับเปิ้นน่ะ ทำอาหารของกิ๋นของหวานอย่างนั้นถูกใจ๋เปิ้นนี่กะ บ่ดีฮ้องเจ้าขึ้นเฮือน บ่ดีเตื๋อนคนใบ้นะ คนใบ้นี่ไปเตื๋อนบ่ได้นะศรัทธา คนใบ้นี่เปิ้นมีสติแล้วหรอ ก่อนเนี่ยตุ๊ลุงไปล้อเล่นมัน แบะ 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 อีกอะ แล้วก็เปิ้นนั้นตั๋วใหญ่นะ เฮาตั๋วน้อยเนาะ เอาฝ่ามือแป้นใส่หน้าเฮานี่ หน้าหันบัง เออ ไปเล่น ไปล้อเล่นมันกะ แบะ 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 ก็ตี้ก็เกยก็จะดีนะ มันถ้าเกลียดกันเนาะ เอาละนี่ ปุดโต้ใส่ เอาฝ่ามือแป้นเขาใส่ ใส่หน้าเฮาจะว่าหน้าหันอะเนี่ย เปิ้นว่าบ่ดีไปถือคนเมา บ่ดีเกาคนบ้า เปิ้นก็ว่าแต๊เนาะ อ้าว เถิงไหนอะ อ้าว บ่ดีฮ้องเจ้าขึ้นเฮือน บ่ดีไปเตื๋อนคนบ้า นี่ บ่ดีปืดขอนหาจะเข็บ โอ้ นี่เต๋กั๋นเนาะ บ่ดีปืดขอนไม้หาจะแข็บ จะแข็บแมงป่องนี่กะศรัทธา อันปื้นขอนปื้นสังนี่มันตึงมีดอก เต๋อก็มีจะแข็บแมงป่องก้าปืดผ่อเต๊อะ มันตึงมีเนาะศรัทธา อย่างว่าเฮาบ่เจ็บบ่เป๋นหยังนะลุงนะ บ่เป๋นไข้ได้พยาธิหยังสักอย่างอะ อยู่ๆ เฮาลองไปถามเมอรับฟันเนาะ ไปดูเมอรับฟันน่ะ เปิ้น โอ้ ไปถูกตี้เก๊าไม้หลวงโกงไม้ใหญ่เล้งหั้นเน่อ ไก่กูเหล่าปัน นี่ ตี้จริงก็บ่ใจ้มีหยังนะ ลองไปรอเปิ้นน่ะ เอาแต๊เฮ้ย เนี่ย เปิ้นว่าปืดขอนหาจะแข็บ ไปส่องหาตี๋โลเนาะ บ่ดีตัดเล็บเมื่อค่ำยามคืนเนี่ย บ่ดีตัดเล็บยามค่ำยามคืนน่ะ ลงแต่มันหันน่ะ มันเข้าเน่อกั๋นเนาะ น่ะ บ่ดีไปหำหาผีบ่ บ่ดีไปหำหาผี ไปป่าแฮวไอ้นั่นเนาะ สะดาป่าจ๊าเนาะ ลองไปหำหาเนาะ ผีต๋ายเก่าเน่าเมินยังอยู่กั๋นเน่อ แล้วออกมาผ่อร้อยอะ เปิ้นว่าบ่ดีไปหำหาผี ไปแพะไปป่า บ่ดูไปหำหาเสือ ไปน้ำไปตังเฮอ บ่ดีไปฮ้องหาจ๊าเข้ เนาะ อันตราย แล้วบ่ดีไปด่าจี้แล้วก็ตี๋พราหมณ์ อันนี้มีออกในธรรมเน่อ ออกในธรรมมา อันมาลัยโผดโลกนะ ด่าจี้ตี๋พราหมณ์ ด่าป้อตี๋แม่อย่างนี้นะ ด่าจี้ตี๋พราหมณ์ก็สมณะจี้พราหมณ์เนี่ยนะ สะดา นะ ด่าคนเฒ่าคนแก่ ด่าป้อด่าแม่นี่บ่ดีสักบึดอะ ก๋านว่าเปิ้นจักหามก็อย่าไปสอด หมูจะหามเอาเสือก็ก๋านมาสอดนะ เปิ้นว่าเนาะ ก๋านเปิ้นบ่ฟังก็จะไปอู้ คันเปิ้นฟังเฮาไปอู้อยู่เนาะ สะดาญาติโยมเนาะ ก๋านเปิ้นบ่ฮู้ ก๋านว่าเฮาบ่ฮู้ก็ขอหื้อถามนะ ก๋านว่าบ่งามก็หื้อย่อง นี่ เอามันจบเอาเนาะ หลวง แหมหน่อยเดียว ก๋านอยู่ในไพรปงป่า ก็อย่าไปต้าอย่างเสือ เจ้าน่ะเนาะ ไปอยู่ในไพรปงป่าก็ไปต้าอย่างเสือ ถ้าไปยังแปยังเฮอก็ไปต้าเงือกว่ะ ผีเงือกอะ ผีเงือกนะ สะดา แต่ถ้าว่าไป อันนี้ เปิ้นว่าถ้าอัน อย่าไปนินทาว่าหื้อป้อแม่ แต๊กั๋นเนาะ อย่าไปนินทาป้อแม่ ก็คือเป๋นเล่าขวัญป้อเล่าขวัญแม่นั่นแหละ บ่ดีกับแล้วล่ะเน่อ นะ เถิงว่าเปิ้นจะฮ้ายจะดี จะแก่จะเฒ่า จะคุ้นเซาะข้างถนนหยังก็ต๋าม ตุ๊กข์ไร้เข็ญใจ๋ก็ต๋าม ก็คือป้อคือแม่เฮา จะเป๋นขี้เหล้าเมายาก้ำสัง ก็คือป้อคือแม่เฮาเน่อ นะ อันนั้นน่ะ เปิ้นถือกำเนิดเกิดเฮามา นะ เถิงแม้นว่าป้อจะได้ปิดจะได้ แม่จะปิดจะได้ก็ต๋าม เฮาก็จงกตัญญูกตเวทิตาคุณต่อบิดามารดา นะ หันเปิ้นมีอย่าไปใค่ได้ อันนี้มีมึนแล้วนะ หันเปิ้นยากไร้จะไปดูแควน อันนี้มันกู้กั๋นนะ เปิ้นมั่งมีสีสุขก็จะไปใค่ได้ของเปิ้น เนาะ เปิ้นตุ๊กข์ไร้เข็ญใจ๋ก็จะไปดูแควนเปิ้นนี่นะ เปิ้นว่ามีเงินแสนอย่าได้อวดอ้าง นี่ มี ได้ขี่ม้าจ๊างจะไปลืมดิน แต๊กั๋นเนาะ แม้นเตียวดินก็อย่าได้ประมาท จังผลาตกขุม นี่ แต๊กั๋น หันคนซุ่มอย่าไปผ่อ บ่ว่าฮู้ว่าปิ้นต่อก็อย่าไปก๋ายต่อ นี่มันได้นะ สะดา ต่อมรณะนะ มันครบนะ หัวหงอกเว้ยนะ มีงัวควายอย่าได้ถามข้า แต๊กั๋นเนาะ มีจ๊างมีม้าอย่าได้ถามฟัน เปิ้นว่าผัวเมียกั๋นหื้อฮู้มน อย่าเก่ากำห้วนจ๋าหาญ นี่ อย่าด่าลูกหลานคำโก้เข่า อันนี้แต๊นี่ก็สะดาญาติโยมก่อนนะ เนาะ ปิละอ่อนนะ โตอี้ป้ออี้แม่เขาเดิดด่าตรงหน้าโก้เข่า กิ๋นข้าวบ่ลำหรอกเนาะ ให้ไปด่าเขาเตอ กิ๋นข้าวมันอิ่มก่อน กำบ่าเก่าเปิ้นสอนปันว่า สวรรค์ก็มีในอก หม้อนรกก็มีในใจ๋ เนี่ย ก้อนถ่านไฟแดงอยู่ตี้ปาก กองตุ๊กข์กองยากอยู่ตี้ตี๋นตี้มือ แต๊กั๋นเนาะ จงหื้อถือเอาเน่อ หื้อหมั่นเน่อหลานเน่อ เนี่ย อันนี้ปู่เฒ่าสอนหลานเนาะเนี่ย เนี่ยเนาะ ศรัทธาญาติโยมเนาะ อันนี้เล่าสู่จู้กั๋นฟังเน่อ เปิ้นเขียนมาก็อ่านไปนะ จบลงไป ศรัทธาญาติโยม กำบ่าเก่าปู่สอนหลานเนาะ ในเนื้อธรรมเปิ้นตึงมีปู่สอนหลาน หื้อศรัทธาได้ฟังในรายก๋าน เดี๋ยวตุ๊ลุงก็เซาะมาแถมเนาะ กำบ่าเก่า ก็เดี๋ยวจะได้ ต๋อนสองก็จะได้อัน มีกำบ่าเก่าเป๋นข้อ เป๋นข้อเหมือนกั๋นนะ แล้วจะมีธรรมหื้อหน่อยเนาะ ธรรมโพงมาหน่อย ธรรมอันสาระโพงมาหน่อย เอาคนดีก่อนเนาะ คนดีนี่เป๋นเจื้อใด เปิ้นว่า บางคนนี่เกิดมานะ จีวิตบางคนเกิดมาเนี่ย นานอายุมาก แต่ก็บ่ได้ทำความดีอันใด มีคุณค่าจะเป๋นคนน่าเคารพน่านับถือ แต่จีวิตบางคนนั้นก็เถิงจะมีอายุยืนยาวนาน แต่ก็ปอมองย้อนกลับไป กลับบ่หันอะหยังตี้จะมีคุณค่างามหื้อเหมาะนะ บางคนก็กลับมามีแต่เรื่องราวเลวร้าย น่าเป๋นห่วงแต๊ แต่ก็ยังมีโอกาสเนาะ แต่ก็ยังดีมีโอกาส ถ้าว่าฮู้ว่าจะเปลี่ยนแปลงตนไปในตางตี้ดีได้ ก็เปลี่ยนแปลงไปนะ บางคนเนี่ยมีเกียรติยศเนาะ หรือว่าเกิดมาในตระกูลสูง เอ้ยนะ ตระกูลเปิ้นดี ตระกูลเปิ้นสูง เป๋นเจ้าคุณหมู่นาย แต่ก็มาดูถูก เอ้ยนะเนาะ ดูถูกคนตี้ คนอื่นนะ มาดูถูกคนอื่น ชอบเหยียดหยามเปิ้น ชอบเหยียดหยามเปิ้น ดูถูก ดูแควน ดูหมิ่นประมาทเปิ้นก้า เอ้ยนะ แล้วก็หันคนต่ำต้อยไปหมด เอ้ย นี่นะ ต้องหื้อคนอื่นเอาใจ๋ เอาใจ๋ตั๋วเก่า หรือว่าใจ๊อำนาจข่มเหงรังแกคนอื่น ชอบใจ๊สิทธิพิเศษ ชอบใจ๊สิทธิพิเศษต่างๆ เกินความจ๋ำเป๋น นี่ จะมีคุณค่ามีเกียรติอย่างแท้จริงไหม นี่ ถ้าเฮาเป๋นอย่างนั้นขอหื้อกึ๊ดใหม่ เกียรติยศศักดิ์ศรี นะ ตี้แท้จริงนั้นอยู่ตี้คุณธรรมคุณงามความดีปู้นเน่อ ศรัทธา อยู่ตี้คุณธรรมคุณงามความดีนะ เปิ้นว่าบางคนเนี่ยจ๋นภายนอกเนาะ ตุ๊กข์ ตุ๊กข์ภายนอก แต่ว่าภายในลอ จ๋นภายในตวย จ๋นตึงภายนอก จ๋นตึงภายใน แต่บางคนนั้นจ๋นภายนอก รวยภายในอี้ก็มี ศรัทธา จ๋นนอกแต่รวยใน แต่บางคนเนี่ยรวยตังนอก แต่จ๋นภายใน แต่ตังในขึ้นจ๋นนะหมอ อะ มันกลับกั๋น แต่บางคนรวยตึงภายนอก รวยตึงภายใน อันนี้ดีเนาะ แล้วเฮาลอ อยู่ในประเภทไหน อ้าว ว่าจะรวยภายในภายนอก รวยตึงนอกตึงในจ๊ะ แล้วเปิ้นก็บอกว่า หน้าต๋านะ คนหน้าต๋าดี หน้าต๋าดี หล่อเหลาเอาก๋าน สวยงามนี่นะ แต่บ่มีความฮู้ บ่มีความสามารถ นิสัยบ่ดีเอ้ยนะ เกเรเกียจคร้าน บ่มีความอ่อนน้อมถ่อมตน บ่มีความอดทน เอาแต่ใจ๋ตั๋วเองเอ้ยนะ บ่ฮู้จักพัฒนาตนเอง สวยแต่ไม่มีสมอง นี่ หล่อแต่ขี้เหร่ เอ้ยดู หล่อแต่ขี้เหร่ อาศัยคนอื่นเหมือนกาฝาก เหมือนปิง ว่าดู ใผฮู้จักปิง ผ่อละอ่อม เดี๋ยวนี้ฮู้จักปิงอะเนาะ ปิงนี่นะ อาศัยเขาแต่ยังว่าหื้อเขาบ่ดีอยู่ เอ้ยดู บ่มีคุณค่า เอ้ย นำปาตนเองหื้อเจริญ หื้อเจริญได้ เฮาเป๋นอย่างนั้นไหม เนี่ย มาเอาเปรียบสังคมเนาะ ศรัทธา เพราะว่าทำนาบนหลังคนน่ะเนาะ แถมบทนึ่ง เปิ้นว่าเวลากลืนนะ เวลากลืนกิน เวลานี่นะ กาลเวลา มันกลืนกินทั้งสิ่งตี้ดีและก็ตี้บ่ดี บางครั้งก็น่าเกลียด บางครั้งก็น่าเสียดาย ในช่วงเวลาตี้ดีๆ น่ะ ของชีวิต อยากอยู่กับคนดีๆ อยากทำแต่สิ่งดีๆ ร่วมกั๋นหื้อนานๆ แต่ว่าเฮาก็บ่สามารถทำต๋ามใจ๋ของเฮาทั้งหมดได้ เถิงเฮาจะบ่ได้อยู่กับคนอื่น ตี้ดีตลอด แต่เฮาก็สามารถทำดี ทำความดีหื้อตนเองได้ตลอดเน่อ เหมือนอัน อันนั้นก็เหมือนกับอันว่าเฮาเนี่ยอยู่กับคนตี้คือตั๋วเฮาเองนะ อยู่คนดีก็คือตั๋วเฮาเอง เฮาทำดีก็คือเฮาเป๋นคนดีนี่นะ ถ้าเฮาจะหาคนดี ขอหื้อเฮาจงหาตี้ตั๋วเฮาก่อน เออ ตั๋วเฮาดีก่อนี่นะ ทำจิตใจ๋ดี หื้อดีๆ ทำจิตใจ๋เฮาหื้อดีๆ ทำสิ่งตี้ดีๆ หื้อเกิดขึ้นในจิตในใจ๋ของเฮา แล้วเฮาก็จะได้อยู่กับคนดีๆ ก็คือตั๋วเฮาเนี่ย คือตั๋วเฮาเอง แล้วก็อยู่ในช่วงเวลาตี้ดีๆ ตลอดไป นี่ มีห้อยแถมหน่อยนึ่งว่าหื้อ เปิ้นว่าจีวิตตี้ดีมีคุณค่า มีราคากว่าเงินทอง นี่ ชีวิตที่ดีมีคุณค่าดี มีราคากว่าเงินทอง ชีวิตที่ดีงามนะ ชีวิตที่ดีงามต้องพยายามด้วยตนเอง จบลงไปซะนะ อันนี้เป๋นหนังสือดีๆ ของอาจารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำถวายตุ๊ลุงเนาะ จบลงไป ก็เดี๋ยวก็จะเซาะมาแถมเนาะ ศรัทธาญาติโยมตังหลาย เป๋นนั่นกำบ่าเก่า เรื่องปู่สอนหลานพ่องกาอี้นะ หรือว่าจะเอา ก็เดี๋ยวจะเอากำของคนดอยนกยูง คนดอยนกยูงนะ เมตตาธรรมหลวงป้อเปิ้นอยู่วัดเกตการามปู้น แล้วก็จะเอาของแม่จันเลินใส นี่เปิ้นส่งมาเนี่ย เข้าท่าเน่อศรัทธา เป๋นคติธรรมนำชีวิตนะ แล้วก็จะโหลดว่าธรรมสักผูกมันโพงกั๋นได้ หลังจากออกวัสสาแล้วก็ยังมีธรรมเตสน์หื้อฟังอยู่นะโยมเนาะ บ่ได้ไปวัดไปวาก็ เฮาก็ฟังธรรมจากคลื่นได้ ก็เดี๋ยวก็จะเตสน์ธรรม ธรรมปื้นเมืองนะ ธรรมปื้นเมืองก็เดี๋ยวถ้าฟังเนาะ แล้วก็วันนี้ก็เป๋นวันห้างวันดาม พูกก็วันศีลเดือนดับแล้วเน่อศรัทธา เฮาก็ไปวัดไปวากั๋น เดือนดับแล้วพูกวันศีลนะ แล้วก็เดือนยี่จะออกมา เฮาก็จะได้มีงานเผาเต็นท์หลิ้นไฟลอยกระทงกั๋นเนี่ยเนาะ เตสน์น้ำเตสน์ธรรม ตั้งธรรมหลวงธรรมหลายตี้อยู่เนาะ เอาละเนาะ ศรัทธาตุ๊ลุงก็ขอจะหยอบยั้งกั๋นสักกำเนาะ เดี๋ยวมาว่าปะกั๋นแถมกำนึ่ง ชั่วโมงตี้สอง เอาเรื่องอื่นมาเล่าแถมเนาะ เจริญปอนกั๋นเน่อ แล้ว ศรัทธาสาธุชนญาติโยม ต้านผู้ฟังตังหลายเนาะ ตุ๊ลุงก็พักครึ่งพักเบรกไป นั่งมึนนำไปก็เจ็บหลังเจ็บแอวเองอะเนาะ ปวดแผวแปหลังปู้นน่ะ ลุกอย่างเตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ทำธุระส่วนตั๋วแล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยองเนาะ วันนี้ก็ ขณะนี้ก็เวลา 16:08 คือ 4 โมงกับ 8 นาที ศรัทธา 4 โมงป๋ายแล้ว เวลามันโวยนะ เวลามันโวย แล้วก็วันพุธวันอังคารตุ๊ลุงก็ปกติมาเข้ารายก๋านเน่อ ศรัทธา วันอังคารวันพุธนี่ก็จะเสาะสรรหา สิ่งละอันพันละน้อยมาเล่าสู่จู้กั๋นฟังแถม สำหรับคนตี้ลุกเจ๊าตื่นเจ๊าตี 3 นะ เถิง 5 โมง พรุ่งนี้เป๋นวันอังคาร โอ้ ศรัทธา บ่าเดี่ยวนี้ก็ก๋านงานแต่ละวัดแต่ละวา เปิ้นก็มีกฐินก้า ผ้าป่าก้า เอ้ยนะ มันตึงมีลอ ตี้วัดพระธาตุดอยน้อยนี่ก็แล้วไปเมื่อวันวาแล้วเน่อ โต้ โล่งอกโล่งใจ๋ ถ้าแล้วแล้วอี้นะ คันเวลามันเถิงงานมันตึงโต้ อิดกั๋นหน่อย หมอยกั๋นพ่อง แต่แล้วไปแล้วก็โล่งอกโล่งใจ๋นะ แล้วก็ยังทา มันหลายวัดอยู่ตี้เปิ้นยังก่ำลังจะเริ่มกั๋นเนี่ย มันจะแตดกั๋นเนาะ แต่มันแตดกั๋นก็หลายตี้เนาะ แตดกั๋นหลายวัด แตดก็คือตรงกั๋นน่ะนะ คือตัดกั๋นน่ะ ก็ถ้าว่าเปิ้นแล้วไปเนาะ ก็ได้เงินเก็บเงินไว้พ่อง ไว้ก้าน้ำก้าไฟ ขึ้นสร้างห้างแป๋งกั๋นไปเนาะ อาจจะไปตั้งเป้าไว้นักแก่เน่อ จะได้เต้าอั้นเต้าอี้นะ เนี่ยเป๋นบริวารเนาะ เป๋นบริวารกฐิน ต้องทำอกทำใจ๋ ขณะนี้มันคือว่าสถานการณ์เศรษฐกิจนะ ก็อันนี้เป๋นตั๋วตั้งนะ อ่ะ เอาอันนี้มาว่าต๋ามก้ามกั๋นลง อันนี้ก็เกยว่าแล้วก้ามอะ เอามาลืมเล่า มีกัลยาณมิตรตี้ดี คือเปิ้นแต๊เฮามีก่อ มีกัลยาณมิตรดี คือเปิ้นแต๊ มีเปิ้น มีเปิ้นแบบนี้นะ เพราะว่ามีเปิ้นกั๋นแบบนี้พ่อง พ่องก่ออี้นะ ใผมีเปิ้นมีฝูง บางเตื้อบางทีเนี่ยนะ กัลยาณมิตรคือเป๋นมิตรตี้ดีนะ มิตรใจ๋ปอกหลอก เปิ้นนี่มีหลายอย่างเนาะ ศรัทธา เปิ้นกิ๋นเปิ้นกั๋นนะ เปิ้นปอกหลอก เปิ้นแต๊ เปิ้นปอกหลอกมันมีอยู่หรอ ศรัทธา เอามีเปิ้นมีฝูง ฝูงครูบาอาจ๋ารย์ก็ดี มีเปิ้นเป๋นสหธรรมิกก้าอี้นะ ได้ปรึกษาหารือกั๋นไปในนำธรรมกำสอนก้าอี้นะ อย่างว่ามีเปิ้นเป๋นข้าราชก๋าน เป๋นผู้ว่าก๋านเนี่ย หรืออย่างเปิ้นว่าทนายเอ้ยเนาะ เฮาจะฮู้กฎหมายเด้อเปิ้นน่ะ เปิ้นว่าถ้าใผมีเปิ้นเป๋นหมอเอ้ยก็ โธ่ ก็ดีนะ ตี้วัดพระธาตุดอยน้อยนี่ก็ วัสสานี่ก็มีอาจ๋ารย์หมอเปิ้นมาอยู่ตวยจ๋ำวัสสานี่ คันใผมีโรคภัยไข้เจ็บมาปรึกษาเปิ้นได้นะ เปิ้นฮู้ เปิ้นเกยเป๋นหมอใหญ่มานะ ถ้าว่าใผเป๋น มีเปิ้นเป๋นหมอนี่ หมอนี่ฮักษาฟรี อีโด ถ้าใครมี ถ้ามีเพื่อนเป็นหมอนี่รักษาฟรี ถ้าใผมีเปิ้นเป๋นทันตะ ทันตะก็คือฟันน่ะนะ จัดฟันฟรีเนี่ย เปิ้นจะแป๋งเขี้ยวเฮาฟรีอะ โด โอ้ ศรัทธาบางคนบางตุ๋นเนี่ย เปิ้นแป๋งเขี้ยวเปิ้นนะ เป๋นแสนกั๋นเน่อ บ่ใจ้ธรรมดาแหละ เป๋นแสนกั๋นนะ เนี่ย เขี้ยวเก๊าก็ดี เขี้ยวหยังก็ดีนะ พ่องก็ใส่เขี้ยวคำอะ เขี้ยวคำนี่มันโอดโด เนี่ย แม่ออกก็ไปถามตุ๊ลุง ตุ๊ลุงทาเนาะ ไหว้สาตุ๊ลุงเจ้า วันนี้วันหยังเจ้านะ ไหว้ว่าไหว้แล้วไหว้แหมนะ มันใค่โอดแหวนเปิ้นน่ะ ตุ๊ลุงทาก็ว่า โอ้ย เนี่ย มันใส่เขี้ยวคำเนี่ย วันสิทธิ์แหละ เปิ้น โกเปิ้นหันเขี้ยวนะ วันสิทธิ์แหละ อันนี้ก็กำตุ๊ลุงทองนั่นนะ นะ แล้วใผมีเปิ้นเป๋นเภสัช เนี่ย เภสัชก็คือแพทย์คือหมอเนี่ยเนาะ หื้อกายาฟรี เนี่ย เนี่ย ค่ายาฟรี เป๋นเภสัชเนี่ยนะ ถ้าใครมีเพื่อนเป็นทนาย ขึ้นศาลว่าความหื้อฟรีละนะ ขึ้นศาลฟรี ถ้าใครมีแฟนเป็นตำรวจนะ ติดคุกฟรี ติดคุกฟรี เอา หลวง ก็ฟรีเนี่ย เอาหยังก็ฟรีหมดอะนะ เออ และถ้าใครมีเพื่อนเป็นพระ สวดพระอภิธรรมฟรี กุศลาธัมมา อกุศลาธัมมา นะเนาะ นะ อย่าลืมว่ากั๋นนะ เนี่ย เพื่อนๆ กัลยาณมิตรทั้งหลายนะ ใครมีเพื่อนแบบไหน อันนี้เป๋นกำหลิ้นกำม่วนนะหลวงเนาะ หยิบยกมาหื้อฟังบ่ดายเนาะ อันนี้จะเป๋นกำแต๊แล้วเน่อ ต๋อนนี้นะ จะเอาหยังมาว่าตุ๊ อันนี้ข้อคิดตางธรรมในเมตตาธรรมนะ คนดอยนกยูง เปิ้นจะฟัง ฟังม่วนเน่อ ต๋อนบ่ายนะ ในเมตตาธรรมหลวงป้อพระครูสันติเจติยากร นี่ เปิ้นจะหื้อข้อคิดเรื่องตางธรรมนะ สัจธรรมแห่งชีวิตเนี่ย สัจธรรมแห่งชีวิตนะ แล้วก็จะโลดเตสน์มรดกธรรม เตวคาถา กึ๊ดเถิงเตวดาเน่อ กึ๊ดเถิงเตวดา นี่ อ่ะ ลองฟังผ่อเน่อ คติธรรมเนาะ ในหลวงพ่อต้านพระครูสันติเจติยากรเน่อ มาเล่าสู่จู้กั๋นฟัง เปิ้นระลึก เปิ้นเขียนไว้จัดดีนะ ศรัทธา เป๋นข้อคิดตางธรรมเน่อ ก็มีหลายต้านตี้เปิ้นส่งมา บ่ว่าจะเป๋นแม่จัน เรือนใสก็ดี โยมมาลัยก้อนคำก็ดี ก็ลำเลงกั๋นไปเนาะ ก็ในของหลวงพ่อคนดอยนกยูงเนี่ย เปิ้นว่าสัจธรรมแห่งจีวิตเฮานี่นะ ศรัทธา ญาติปี้น้อง แล้วก็คนฮู้จักคุ้นเคย รุ่น 100 ปี๋นี่แทบจะบ่เหลือแล้วเน่อ แต่ก็เหลืออยู่เน่อ อุ้ยหม่อนโน้น พรหมมาแบน 104 ปี๋แล้วเนาะ แทบจะบ่ใค่เหลือนะ แทบจะบ่เหลือแล้ว รุ่น 90 ปี๋ก็เหลือน้อยเต็มทีว่ะ รุ่น 80 ปี๋ซ้ำ รุ่น 80 ปี๋นี่พอมีอยู่พ่องเล็กน้อยนี่นะ เปิ้นรุ่น 70 ปี๋ก็ลาโลกไปแล้ว ก่อนเฮาก็มีนี่นะ รุ่นเฮาเนี่ย 70 ปี๋เนี่ย เปิ้นลาไปก่อนเฮาก็มีแล้วนะ ค่อยๆ ทยอยกั๋นกลับบ้านเก่าไปเลยๆ ว่าเปิ้นว่าเนาะ คนเฮานี่ก็เมื่อเกิดก็ต้องมีต๋ายเป๋นธรรมดา เกิดเต้าใดก็ต๋ายเต้าอั้น แต่ไปกั๋วเน่อนะ ต๋ายนี่ตุ๊ลุงกั๋วนะ กั๋วมันปิ๋นเน่อ เนาะ ปิ๋นหยังตุ๊ ก็กำว่าปิ๋นน่ะ ติดเต๊งงา งับ เงิงนี่นะ บ่โต้ ใผมาผ่อก้อยดูแลเฮาเนี่ยเนาะ รุ่น 70 ปี๋ก็ลาลงเข้าไป กั๋นทยอยกั๋นไปมากมาย ทยอย ค่อยๆ ทยอยกั๋นปิ๊กบ้านเก่ากั๋นไปเลยๆ นะ เปิ้นว่านะ หมดไปปิ๊นรุ่นปิ๊นรุ่นน่ะลงเน่อ เหมือนใบไม้ลงหล่น ลงก๋องอยู่โคนต้น อยู่ก๋องอยู่ปื้นต้นไม้นั่นนะ เออ เดี๋ยวก็คนโน้นป่วย เดี๋ยวก็คนนั้นต๋าย เอี้ย เปิ้นฝูงเฮาน่ะ ได้ข่าวทุกวันทุกวัน ไปงานศพกั๋นทุกเดือนทุกเดือน นี่ อี้โล สุดท้ายวันนึ่งวันนึ่งเนี่ย ก็คงจะมาเถิงเฮา เถิงคิวเฮา ก็ตึงหนีบ่ป๊นเนาะ ศรัทธา นี่ สุดท้ายนี่ก็คงจะมาเถิงคิวของเฮาตี้หนีบ่ป๊น แต่ก่อนตี้จะเถิงวันนั้นเนี่ย เปิ้นว่า โยนความตุ๊กข์ โยนความเศร้าหมอง เอาทิ้งขว้างลงไปเสียหื้อหมดเลย นี่ อย่าหื้อมันเหลือ เฮาก็ต้อง นะ เปิ้นว่าเฮาบ่ต้องก๋านมัน ใจ๊จีวิตหื้อมีความสุข ความเบิกบาน ทุกๆ นาทีตี้ยังเหลือลมหายใจ๋อยู่ อีกบ่กี่วันเฮาก็จะต๋ายแล้วอี้น่ะเนาะ ก็กั๋วอะหยังกับปัญหาเนาะ เปิ้นว่า ต๋าฝ้าต๋าฟางกา ก็บ่เป๋นหยัง ก็ใจ๊มือซวามเอา นี่ หูตึงกา ก็ธรรมดาเนาะ ก็เร่งเสียงขึ้นสูงแหมหน่อยนึ่ง เอาอู้ดังแหมหน่อยกา แล้วก็กั๋นเขี้ยวหักฟันหล่อนไปกา อี้น่ะ ก็จังมัน ปั่นน้ำแข็งกิ๋นก็ได้ดู กิ๋นแคบมันก็กิ๋นกับอันเติมมันนั่นน่ะ นะ อี้ดู แล้วก็ปวดหัวเข่ากา ก็อดเอา ใจ๊ไม้เต๊าค้ำยัน หลงลืมไปพ่องก้าน่ะ หลงลืม ปกติ อีกสักพักก็นึกได้ละ แต่กะศรัทธา ก็เปิ้นถามว่า ตุ๊ ฉันข้าวกับหยัง กึ๊ดจัดมึนเหมือนกั๋นเน่อ เออ ก็ขี้ลืมเหมือนกั๋นนะ เปิ้นว่าสัญญาไม่แน่นอนเนาะ หลงๆ ลืมๆ ไปพ่อง หลงลืมปกติ อีกกึ๊ดสักพักก็กึ๊ดได้ละนะ แล้วเปิ้นก็ว่า หมดภาระประหยัดดีนะ ก๋างคืนถ้านอนบ่หลับก็ก๋างวันก็หลับติ๋มตี๋ อันนี้นะ โอ้ จบเน่อศรัทธา อันนี้ก็คือว่าคติธรรมของคนดอยนกยูง ก็ต้องขอ กราบในเมตตาบารมีธรรม หลวงป้อต้านพระครูสันติเจติยากร แห่งวัดเกตการามเน่อ เปิ้นส่งมาเนาะ ขอบคุณมา ณ ตี้นี้ตวย อ้าว ต่อไปฟังของแม่จันเนาะ ฟังของแม่จันเนี่ยเป๋นจาใด โอ้ ของแม่จันก็ยาวเหมือนกั๋นเน่อ เกี่ยวกับเรื่องเงินน่ะ เรื่องสตางค์นี่ก่ะ เงินมีหลายจื้อว่าหยังพ่อง เฮามีเงินมีคำเนี่ย มันมีจื้อว่าเงินก็จริงอะ แต่ว่ามันใจ๊บ่เหมือนกั๋นเน่อ นะ มันใจ๊เหมือนกั๋นจาใด ตุ๊ลุงก็ฟังผ่อเน่อ ถ้าเงินอยู่ในวัดเปิ้นเรียกว่าปัจจัยน่ะ ปัจจัย เงินติดกั๋นติดก็ว่าเงินก๋านทำเนี่ย ถ้าว่าเงินตี้โฮงเฮนเปิ้นเรียกว่าเปี๊ยะเจี๊ยะเนี่ย แป๊ะเจี๊ยะ แป๊ะเจี๊ยะเนี่ย ถ้าว่าเงินแต่งงานเหรอ ก็เรียกว่าเงินสินสอดเนี่ย สินสอดทองหมั้น แต่ถ้าว่าเงินกับก๋านหย่าร้าง เปิ้นเรียกว่าหยัง ค่าเลี้ยงดูเนี่ย มันจะเหมือนกั๋นลูกเนาะ แต่ว่าเมื่อหยิบยืมของใผมา เปิ้นเรียกว่าหนี้สิน ยืมกู้หนี้ยืมสินน่ะหลวงเนาะ ถ้าว่ารัฐบาลหื้อ เปิ้นว่า เมื่อจ่ายหื้อรัฐบาล เปิ้นเรียกว่าเงินภาษีอากรเนี่ย เฮาเสี้ยงภาษีดู ภาษีตี้ดินก้ำสังกะยะนะ ถ้าว่าขึ้นโรงขึ้นศาลเหรอ เปิ้นว่าฤชาว่ะ ในศาลเรียกว่าฤชาเนี่ย แต่ว่าในบ่อนเหรอ เอ้า ในบ่อนเนาะ เรียกว่าชิป เรียกว่าชิปนี่ว่ะ ถ้าว่าบนโฮงพักก็เรียกว่าค่าปรับเน่อ เปิ้นฮ้องขึ้นโฮงพัก ไปฮ้องไปยื้อ ฮ้องค่าปรับนะ ไปบุบโหตี๋กั๋น ฮ้องขึ้นโฮงพักนี่ ไปปรับดู ไปปรับไปใหม่ดู เย้เปิ้นดู เย้เปิ้นโหแตกดีอ่ะ เปิ้นก็ปรับอันนี้ แล้วก็เงินนอกโรงพักก็เรียกว่าใต้โต๊ะนี่เนาะ แล้วก็เงินจ่าย ข้าราชการเกษียณปิ๊นก่อน เปิ้นเรียกว่าเงินบำเหน็จนี่ ถ้าจ่ายข้าราชการตี้เปิ้นเกษียณไปปิ๊นเดือนปิ๊นเดือนนั่นก็เงินบำนาญนี่ เงินบำนาญนะ แล้วก็เปิ้นต้อนฮับตรุษจีน เปิ้นเรียกว่าแต๊เอียนี่ว่ะ แต๊เอียนี่ว่ะ แล้วก็เงินต้อนฮับปี๋ เปิ้นเรียกว่าโบนัสนี่ เงินโบนัส เอ้ย เงินซาลาเปานี่เงินหยังฮะ เออ อันซาลาเปาบ่ เงินหยัง อั่งเปาอะ อั่งเปา ถ้ามีอยู่ก้า เดี๋ยวก่อนเน่อ ลูกจ้าง จ่ายหื้อลูกจ้าง เปิ้นเรียกว่าค่าจ้าง นี่ ค่าจ้างรายวันเน่อ 300อะนะ ถ้าจ่ายพนักงาน เปิ้นเรียกว่าเงินเดือน นี่ กิ๋นเป๋นรายเดือนเนาะ รายวันนี่ลูกจ้างเนาะ เงินค่าจ้าง ถ้าจ่ายหื้อลูกพี่ เปิ้นเรียกว่าค่าครู นี่ ถ้าจ่ายหื้อลูกน้อง เปิ้นเรียกว่าค่าตอบแทน เนี่ย ดู โอ้ มีหลายอย่างได้สตางค์นี่นะ แล้วก็จ่ายหื้อเด็กเรียกว่าเบี้ยเลี้ยง นี่ เบี้ยเลี้ยง แล้วก็จ่ายหื้อผู้ยากไร้ตี้เปิ้น มาขอก้า เฮาก็เรียกว่าเงินหื้อตานเปิ้น นี่ หื้อตานเปิ้นเล็กๆ น้อยๆ 20 บาท 100 บาท ตี้เปิ้นมาขอ แต่มาขอหมั่นๆ เริงๆ เป๋นอาชีพก็บ่ใค่เหมาะกั๋นหา เปิ้นเยียะก๋านกั๋นเนี่ย ตั๋วก็แข็งปอว่า ขาปอแบกกั๋นหื้อล้ำไป ก็ขึ้นย่ามนะหมออะ ยึดเป๋นอาชีพ ย่ามนะหมออะ หลวงเอ๋ย แล้วก็จ่ายหลังจากได้รับบริการตี้ดี เรียกว่าทิปนี่ ทิปนี่นะ จ่ายหลังจากถูกหลอกก็เรียกว่าเงินค่าโง่ จุแต๊จุว่าเนี่ย ซื้อเอาความโง่ไอ้เหรอเนาะ ถ้าเงินฝากธนาคารเปิ้นเรียกว่าเงินฝากเนาะ ใผมีเงินฝากเนาะ ฝากธนาคารไว้ เมื่อยืมธนาคารเปิ้นเรียกว่าเงินกู้เนี่ย เงินกู้ จ่ายหื้อโจ๋รเปิ้นเรียกว่าเงินค่าไถ่ แล้วก็จ่ายเปื้อฮับบริก๋านตี้ถูกกฎหมายเปิ้นเรียกว่าค่าธรรมเนียม ค่าธรรมเนียมเนี่ย ค่าธรรมเนียมเน่อ แล้วก็จ่ายรับบริก๋านตี้ผิดกฎหมายเปิ้นว่าค่าสินบน นี่ จบเน่อ เอ๊ะ ใผจะตางจางแต่งด้วยเนาะ ขอบคุณแม่จันเน่อ แม่จันเลินใส แบ่งเบาภาระตุ๊ลุง ก็เอามาตี๋แผ่เผยแผ่หื้อศรัทธาได้ฟังกั๋นเนาะ อันนี้ก็เป๋นข้อคิด ข้อคิดประจ๋ำวัน เป๋นคิดได้คิดดีตังนั้นเนาะ ศรัทธาเนาะ ของคุณโยมมาลัยก้อนคำนี่เอาไว้หั้นก่อนเนาะ เพราะว่าเถิงเวลา เลยเวลาเตสน์น้ำเตสน์ธรรมมาละ ตุ๊ลุงจะเตสน์ธรรมก่อนนะ ถ้าเวลาเหลือหลายก็จะมาเอาคติธรรมของโยมมาลัยก้อนคำแถมเนาะ เอ๊ะ กะศรัทธาญาติโยมเนาะ โอ้ นิทานก็มีอยู่แล้วเนี่ย นิทานก็ยาวเหมือนกั๋นเนาะ ก็เดี๋ยวตุ๊ลุงว่าธรรมไว้ก่อนเนาะ แต่หลวงนอนบ่หลับตึงคืนเนี่ย ตุ๊ลุงว่าธรรมไป ว่าธรรมไป มันธรรมกล่อมหลับด้วย หลับโดยปริยายเนาะ เป๋นธรรมกล่อมหลับ แต่กล่อมประมวลชัดใดแหละเนี่ย อันนี้นะ เตวกถา เปิ้นว่าคิดเถิงคุณของเตวดาเนี่ย โอ้ แต่กะศรัทธาญาติโยมเนาะ โอ้ ขอเตวบุตรเตวดา ขอมาจ้วยข้าพเจ้าหน่อยเต๊อะนะ กึ๊ดหาเตวบุตรเตวดาว่าลงเนาะ กันว่าเตวบุตรเตวดานี่มีบทบาทสำคัญเนาะ บทบาทสำคัญตางวัดตางวา ตางศาสนาเฮาตวย เวลาครูบาอาจ๋ารย์เปิ้นนั่งยายกั๋นเก้าต๋นเนี่ย เปิ้นจะเจริญพระพุทธมนต์แล้วนะ ปู่จ๋ารย์ก็จะว่าละนี่ วิปัสสิปาฏิปาหายะ ปุโธ่ ปู่จ๋ารย์นี่ว่าเขี้ยวหล่อนมั้ง วิปัตติแล้วเนาะ ก็เดี๋ยวก็ตุ๊เจ้าต๋นตี้สามก็ตั้งพัดอันนี้ กำไม้นี้ ปริตวา ตุ๊ลุงคานว่า ก่อนไม่ได้ใครว่าได้ ปริตวาน เมตวาน สุเมตวาน ก็ไปฟ้าวอย่างเนาะ ว่ามันงามๆ หน่อยกะ ปริตวานเมตตัง อย่างหลวงพ่อสุจิตานุรักษ์อะ เปิ้นว่าสะเกโหลงอะ โอ้ย โมน ตุ๊ลุงจะได้โด สะเกโหลงนะ มันได้เห็นจังครับนี่ เอาสะเกน้อยนะกะเนาะ เอา หลักนึกเถิงเตวบุตรเตวดา นี่ สักเกก็เจิญเตวบุตรเตวดามาฟังเตสน์ฟังสวดเนาะ กั๋นเถิงทุกขปัตตานี่ก็ส่งเตวดาเนาะ เนาะ เวลาอี่แม่เขา ป้อหลวงแม่หลวงเขา ปี้ป้าน้าอาวอามาตานขันข้าวเนี่ย ตุ๊เจ้าก็จะหำไป ขออัญเจิญเตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ตังหลายจุ่งได้มาปัตตา มาอนุโมทนาไมย ก็ว่าไปนี้เนาะ เตวบุตรเตวดาเนี่ย บ่หื้อมันดี บ่หันโตแหละทู่ บ่หันโตแหละ เพราะว่าเปิ้นเป๋นรูปทิพย์น่ะ ถ้าว่าอยู่สิงสถิตอยู่เก๊าไม้ เปิ้นว่ารุกขเทวดา นี่ มีหลายอย่างเนาะ เอาละเนาะ ไปอุ่นนักอะตุ๊เอ้ย ว่าธรรมก็ว่า เอา ขออัน ป้อหนานคำ ป้อหนานคำ นะ หนานคำไหน อ่ะ ป้อหนานคำ สว่างมงคลธรรม มารัตนาธรรมกั๋นเนาะ รัตนาธรรมกั๋นนะโยมเนาะ ลุงหนานคำจะรัตนาธรรมแล้วนะ พรหมเลยต๋น อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะลาทะลอง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะโยมเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตวะตานุสติภาวิตาปาติสาทะโว ดูราโสตุจนะสัปปุริสะตังหลาย ตังเฒ่าแก่ญิงจายเด็กขาหนุ่มน้อย ตังป้อหนานอาจ๋ารย์ป้อน้อย อันมานั่งเป๋นถ้อยเรียบร้อยดีงามนะ เปื้อปฏิบัติต๋ามฐานะหน้าตี้ แป๋งจิตใจ๋ขวี้เจยบาน ยกมือสานใส่เก๊า มีพระประธานพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เกิดเป๋นเจ้าบุตรนา เกิดเป๋นเจ้าปุตรสืบลูกสืบหลาน เจ้นบรรพก๋านโบราณก่อนกี้ วันนาพระวันธรรมบ่หลบหลีกลี้ ฮู้จักหน้าตี้มาวัดฟังธรรม เปื้อจัดนาจดจ๋ำนำไปใจ๊ พระธรรมก่อ พระธรรมกำสอนเหมือนแสงแค่ไต้สปอตไลท์ส่องนำตาง ต๋าหายมัวฟางฮู้ถี่หันแจ้ง บัดนี้ก็จักได้กล่าวแสงเตสน์เตสนา ในเรื่องเตวคาถา หื้อระลึกกึ๊ดเติงเถิงหาคุณของเตวดา มาเป๋นอารัมมณาอยู่แต๊ใจ๋ใจ๋ จิตใจ๋ก็จักบ่ได้ละเหเววนนะ มีป่ามีสมาธิ บ่ได้สับสน บ่ได้กังวล จิตใจ๋ตั้งมั่น กึ๊ดสอดด้านคุณเตวดา หมู่เฮาเจ้าพุทธนับถือนักหนา ว่าเตวดามีจริงแม่นมานะ สามัญชนนั้นก็บ่หันด้วยต๋า บ่หันปรากฏรูปร่าง บ่เหมือนคนมนุษย์คนเฮา เปียงแต่คาดเดาเอาไว้ในใจ๋เต้าอั้นนะ มนุษย์เฮานั้นเป๋นปุถุชน เตวดาต๋นเปิ้นเป๋นทิพย์เตพต๋นวิเศษอยู่บนสวรรค์ ผู้ตี้จักหันฮู้หันเตวดาได้ก็คือพระหน่อไท้สัพพัญญูต๋น เป๋นบรมครูแก่โลกลา อรหันตสาวกแก่กาปารมี มีหูต๋าดีตี้ว่าทิพย์จักษุก็มาหันทะลุแจ้งจอด เถิงตลอดบนเมืองสวรรค์ตี้เฮาฮู้กั๋นจ๋ำนั้น เจียรจ๋าว่าจักมีหูทิพย์ต๋าทิพย์ว่าอั้นนะ หลักนั้นมีในพระไตรปิฎก มีปรากฏอยู่ในกัมภีร์ว่าเตวดาไปเฝ้า ไต่ต๋ามปัญหาพระพุทธเจ้าว่า ในเมื่อเวลาพระสงฆ์องค์เจ้าก็จักตั้งเก๊าสวดมนต์นะ ก็จักกล่าว จักเจิญเตวดามาฟังสวดตลอดลวดจบสุดท้าย ทุกขัปปตาลวดส่งถวายเตวดาเจ้า เวลาศรัทธาไปวัดไปวาไปตานขันข้าวตุ๊เจ้าก็จักได้อัญเจิญเตวบุตรเตวดามาฮับปัตตาอนุโมทนาตาน ขออำนาจคุณเตวดามาฮับเอามาอารักขาฮักษาผ่อเฝ้าหื้อป้อแม่เจ้าป๊นจากภัยพานแลนา องค์พระตถาสัมมาสัมพุทธเจ้าได้ตรัสกล่าวไว้ว่ามนุษย์โลกใต้เมืองคน ผู้ใดเกื้อหนุนบุญกุศลไว้มาปกป้องหลวงหลาย กั๋นจุติต๋ายก็จักได้ไปเกิดเอาก๋ำเนิดเมืองบนสวรรค์สุขแสนสุขสันต์ เป๋นอันเป๋นโลกทิพย์อยู่สถิตวิมานจั๊นฟ้า มนุษย์คนใดทำกรรมบาปกาใด มีใจ๋ชั่วช้าเหี่ยมห่าน ครั้นต๋ายล่วงลับดับขันธ์ จิตวิญญาณ ก็จักได้ไปตุ๊กข์ผ่านในมรณรกหมกไหม้ ผู้ใดทำบุญกุศลเตรียมไว้ เตี้ยงว่าจักได้ไปเกิดเป๋นเตวดา องค์พระสัมมาได้พรรณนากล่าวไว้มีธรรมะหกข้อ ผู้ใดมักใฝ่ใค่ได้ไปเกิดเอาก๋ำเนิดเป๋นเตวดา ข้อนึ่งนั้นนาก็คือศรัทธาสัมปทา เถิงพร้อมด้วยศรัทธา มีความเจื้อเลื่อมใสศรัทธาในคุณรัตนสามดวงแก้วเจ้า พระพุทธ พระธรรม พระสงฆ์ อันนั้นเฮาได้เป๋นฮ่วมเก๊าปกเก๊าเจ้า พุทธญิงจายบุญ ทำบุญกิ๋นตาน กราบไหว้ถวายเจ้า พุทธญิงจายน้อมไหว้ขาบไหว้ จักอยู่ตี้ไหน จักอยู่ใก้ อยู่ไก๋ อยู่ก๋างดงไพร สวดมนต์รำลึกนึกเถิงในใจ๋ ขอคุณพระรัตนตรัย ฮักษาผ่อเฝ้าอำนาจเลื่อมใสศรัทธาข้าเจ้า จักบ่ตุ๊กข์โศกเศร้าโศกา กันว่าดับจิตไกลกาไปสู่โลกหน้า ก็จักเกิดในแหล่งลาในสวงสวรรค์ เหมือนลูกต้านเศรษฐี มีทรัพย์อันนั้น เมื่อเจ็บป่วยไข้มาเป๋นนักมาได้หลายวันบ่น้อย ป้อเศรษฐีก็มาป้อยบ่หาหมอหายา กั๋วว่าทรัพย์สินนั้นหนอ จักบ่เหลือหลอหมดเสี้ยง ลูกเวทนาหน้าหมองหม่นเมียง เจ็บปวดแขนปวดขา ยกย้ายก๋ายาคนเดียว คนเดียวบ่ได้ พระองค์ตี้ไว้ฮู้ด้วยต๋าทิพย์มา จักษุส่องแจ้งปัญญา ก็ได้กรุณาไปบิณฑบาตใก้บ้านมหาเศรษฐี แล้วก็มาอัชพันนรังสีแดงเหลืองขาวมีสว่างส่องแจ้ง เปื้อหื้อลูกแห่งเศรษฐีได้หัน พระพุทธเจ้าก็มาเปล่งฉัพพันนรังสี ก็มีใจ๋ปีติยินดีเลื่อมใส ได้ฮู้เถิงคุณงามความดี มีจิตใจ๋ใสศรัทธาอยู่แต๊ใจ๋ใจ๋ จักยกมือไหว้ก็บ่ได้ เพราะว่าเจ็บป่วยไข้เหลือประมาณ เถิงเวลากาลาดับจิตวิญญาณบุญสมภาร ก็ได้ไปเกิดเอาก๋ำเนิดเป๋นเตวบุตร จื้อว่ามัทธกุณปรี ก็มีวันนั้นแลนา ข้อตี้สอง ศีลสัมปทา เถิงพร้อมด้วยศีลบ่มีมลทินด่างพร้อย ก๋ายวาจาก็มาเรียบร้อยดีงาม บ่มีความประมาท ก็ยังมีโอกาสได้ไปเกิดบนสวรรค์ ดังมีเรื่องอัศจรรย์ว่านางสุธัมมา นางสุนันทา นางสุจิตรา ผู้เป๋นจายาของพระอินทร์อยู่บนสวงสวรรค์ มีจิตใจ๋หวั่นทำบุญบ่ขาด ได้สร้างศาลาบาทพร้อมกับสามี กันจุติต๋ายก็ได้เอาก๋ำเนิดมาเกิดเป๋นเทพธิดา เหลือแต่นางสุจาดาบ่ได้ไปเกิดเอาก๋ำเนิดบนสวรรค์ เมื่อได้ดับขันธ์ก็ได้ไปเกิดเอาก๋ำเนิดเป๋นนางนกยาง เพราะว่าได้ทำก๋รรมบาปนางก็ได้กระทำไว้ ได้ฆ่าสัตว์น้อยใหญ่กิ๋นเป๋นอาหาร เกิดเป๋นนกยางอยู่ก๋างป่า อยู่ก๋างบวกลอง หากิ๋นเลี้ยงต้องจะจับปูจับป๋า เต๊าสักกะเตวราชา ก็มีเมตตากรุณา นางสุจาดาใค่หื้อได้ไปเกิดเอาก๋ำเนิดบนสวรรค์ จึงได้ขับจ๋ำหื้อ หื้อนางฮักษาศีลห้า นางสุจาดาก็มาปฏิบัติต๋ามบ่จ๊า ฮักษาศีลห้าตลอดจีวี บ่ค้างด่างพร้อย บ่มีด่างพร้อย เมื่อกากาดก้อยดับขันธ์ ก็ได้ไปบังเกิดในสวรรค์แหล่งหล้า ก็มีหั้นแลนา ข้อตี้สาม จาคะสัมปทา เถิงพร้อมด้วยจาคะ สละสิ่งของเข้าของเงินทอง สร้างของประโยชน์โผดคนตุ๊กข์ ผ่านบริจาคเตตานทำบุญฝากไว้ บ่มีใจ๋ฝักใฝ่กุศล บ่ว่าเป๋นคนตันนี้ บ่กึ๊ดตี้ล้ำเหลือ ชอบจุนเจือเปื้อนบ้าน บ่หย่อนยานตางบุญ คนฮักหุมอวดอ้าง ต๋ายมวยม้าง ก็ได้ไปเกิดตี้ดี มีสวรรค์รออยู่ทาบแต๊แลนา ข้อตี้สี่นั้นนา ก็มาได้แก่ปัญญาสัมปทา เถิงพร้อมด้วยสติปัญญา มีวิชาความฮู้ บ่ได้อยู่เดียวดาย รีบขวนขวายหาความฮู้กับบัณฑิตผู้มีปัญญา พร้อมอันด้วยวิชาตางธรรมและตางโลก ตางธรรมต้านจัดเป๋นประโยคไว้สามประก๋าน คือสุตมยปัญญา มันพิจารณาสาระแก่นสารยังกำสั่งสอนขององค์บวรพระพุทธเจ้า ข้อตี้สองนั้นเฮาคือจินตมยปัญญา แล้วนำมาพิจารณาหื้อแจ่มแจ้ง หื้อได้ฮู้แห่งกองธรรมมาบันทึกจดจ๋ำเอาไว้ ข้อตี้สามคือก็มาได้แก่ภาวนามยปัญญา ก็ได้แก่นำเอาธรรมตี้ได้ศึกษา ได้อบรมมาปฏิบัติหื้อถูกหื้อต้อง กุศลผลบุญฮักษาปกป้อง เพราะว่าภาวนาปัญญาเมื่อต๋ายลับต๋าลาจากโลกนี้ไป ก็จักได้บ่เศร้าโศกา บ่ได้เสียใจ๋ สวรรค์บ่ไก๋ไปรออยู่ท่านั้นแลนา มาเถิงข้อตี้ห้า หิริ ความละอาย เหมือนแต่งตั๋วก๋ายสะอาด ก็มากั๋วขยาดสิ่งชั่วมัวหมอง ละอายกั๋วบาปสยดสยอง กั๋วมาสนองตุ๊กข์ใจ๋เมื่อละ อันว่ากรรมบาปกล้า กาจะทำต่อหน้าและลับหลัง บ่มีหวังจักป๊นไปได้ ผู้ใดเว้นได้บาปกรรมเวรกรรม เมื่อต๋ายวายวำก็จักได้ไปสู่โลกหน้า ไปเกิดสวรรค์จั๊นฟ้าสรวงสวรรค์นั้นแลนา ข้อหก โอตตัปปะสำคัญ ข้อตี้หกนั้นก็คือโอตตัปปะสำคัญ กั๋วกรรมมาทำบาป กั๋วจั้วหยาบลวงลาย กั๋วกฎหมายลงโต้ษ กั๋วตกนรกเดือดเหี้ยมโหดทารุณ มันบ่เป๋นบุญสักหน้อย ศีลธรรมต่ำต้อยในใจ๋ จุ่งหนีไก๋ตางบาป กั๋วกรรมบาปสนอง ตุ๊กข์เศร้าหมองนั่งไห้ ผู้ใดมีโอตตัปปะไว้นี้ไว้ ต๋ายแล้วก็จักได้ไปเกิดบนสวรรค์สุขนิรันดร์เตี้ยงเต๊าบ่อย่าจะแลนา เตสนาวสาเน ในเมื่อแล้วธรรมเตสนาในเวหคาถา ขออ้างเอาคุณพระศรีรัตนสามดวงแก้วเจ้า ผลบุญกุศลป้อแม่แก่เฒ่ามาได้มานั่งหรือว่านอนเฝ้าฟังธรรม ได้น้อมนำยกมือขึ้นไหว้เถิงเทพไท้เตวดา มีศรัทธาศีละมีศีลเป๋นต้น ขอล่วงป๊นตางผาน สุขสามประก๋านจาตินี้และก็จาติหน้าก็มีโดยประก๋าน ดังเตสนามานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจาห้องเหตุธรรมเรื่องเตวคาถาก็บังคมนา สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย เตวคาถาเนาะ กึ๊ดเถิงเตวดาเนาะ เตวดา เฮาก็บ่หันโต ถ้าบ่หันโตก็กึ๊ดเถิงเตวดาหอเฮือนเฮาเนาะ เตวดาปกปักฮักษา ถ้ายังกึ๊ดได้เตอก็กึ๊ดเถิงเตวดาตี้อยู่ในบ้านเฮา ก็คือป้อแม่ เตวบุตรเตวดาพระเจ้าคินเฮาเนาะ อันนี้ก็คือเป๋นธรรมเตวคาถาเนาะ เอาปอนธรรมไว้ก่อนเนาะ ศรัทธาเนาะ เอาปอนธรรมไว้ก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว อยู่ดีมีสุขกั๋นเนาะ ฟังเตสน์ฟังธรรม มรดกธรรมปื้นเมือง บ่าเดี่ยวนี้ก็จะเริ่มเตสน์ตางแลงมาพ่องเนาะ มันเข้าหน้าหนาวนะ สีแลงมาแล้ว กันว่า กึ๊ดเถิงอันใดมันใดก็เอาธรรมเมืองมาเตสน์ หมายความว่าออกพรรษาแล้วก็ยังได้ฟังเตสน์ฟังธรรมอยู่นะเนาะ กลางพรรษาก็ไปฟังในวัดนะ ออกพรรษาก็ฟังในคลื่นวิทยุเนี่ยกะ ก็ฟังกั๋นไป มีนี่ธรรมบทนึ่งเนาะ ศรัทธาญาติโยม เปิ้นว่า หื้อ วัฒนธรรมของเมืองไทยเนี่ย เปิ้นว่ามีสี่อย่างด้วยกั๋นเนาะ มีสังปะละ มีนึ่งคติธรรม สองเนติธรรม สามวัตถุธรรม สี่สหธรรมเนาะ มีสี่อย่างเด้อ ข้อตี้นึ่งในคติธรรมคือหยัง ก็คือกำสอน ได้แก่กำสอนตี้โน้มน้าวจิตใจ๋เฮานี่กะ โน้มน้าวจิตใจ๋เฮาหื้อทำความดี ละเว้นความชั่วตี้บ่ดีนะ ตี้ตุ๊ลุงเอาคติธรรมครูบาอาจ๋ารย์ตุ๊นั้นส่งมาหื้อเนาะ คุณดอยนกยูงเนี่ย เปิ้นส่งมาหื้อ โอ้ ก็เป๋นคติธรรมตี้ฟังแล้วบ่เบื่อบ่กาย เป๋นคติธรรม นำธรรมกำสอนตังนั้นเน่อ คติธรรมนี่นะ แล้วก็สอง เนติธรรมนี่เหรอ เนติธรรม ก็ได้แก่ระเบียบแบบแผนเน่อ กฎกติกา ข้อบังคับ จารีตประเวณี วัฒนธรรม แล้วก็กฎหมายเนี่ย เนติธรรมนะ เนติธรรม นี่เนติธรรมเน่อ ข้อตี้สามล้อมสัง ข้อตี้สามนี่ วัตถุธรรม นี่ วัตถุธรรมนี่ก็ได้แก่ก๋านแต่งกาย แต่งตั๋วเรียบร้อยนะ เหมาะสมต๋ามกาลสมัย ตลอดเถิงก๋านสร้างบ้านเฮือนก็ดี ตี้อยู่ตี้อาศัยเฮาเนี่ย จัดว่าหื้อเป๋นระเบียบสวยงาม จิตรกรรม แล้วก็ประติมากรรม ปูชนียวัตถุ หรือว่าปูชนียสถาน หื้อมันสมตี้สมตางเปิ้น เป๋นระเบียบเรียบร้อยเนาะ ศรัทธาญาติโยม อันนี้เป๋นว่าวัตถุธรรม ข้อตี้สี่สุดท้าย สหธรรมเนาะ นี่ก็ได้แก่สัง สหธรรมคือได้แก่มารยาทนำแล้ว ญาติโยม เป๋นได้แก่มารยาทเฮาเน่อ ข้อปฏิบัติต่อชุมชนและก็สังคม นี่ ต่อชุมชนและก็สังคม ก๋านอยู่ร่วมกั๋นอย่างในสังคมต้องมีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ นะ เรียกว่าถ้อยทีถ้อยอาศัย แบ่งปันกั๋น แบ่งปันน้ำจิตน้ำใจ๋ มีความเสียสละ แล้วก็หื้ออภัยแก่กั๋น มีความสามัคคีปรองดอง รักใคร่ปรองดองกั๋น มีความสามัคคี สามัคคี ปี้ฮู้สอง น้องฮู้นึ่งไป นี่ อันนี้เป๋นสหธรรมนะ อย่างสหธรรมิกเองอะเนาะ สหธรรมิกก็คือตี้เปิ้นเป๋นตุ๊เจ้า เป๋นสหธรรมเดียวกั๋นนี่จ๊ะ แล้วก็อันนี้ทั้งหมดน่ะ ลูกจะเสียคุณป้อแม่ ถ้าป้อแม่กระทำดังนี้เน่อ เนี่ย ถ้าลูกเฮาจะเสียคุณเนี่ยนะ ป้อแม่ได้กระทำอย่างอี้ นึ่ง มุ่งหวังในตั๋วลูกมากเกินไป เนี่ย นี่ต้องเห็นนะ จะเป๋นตำรวจนะ บ่าเฮ้ย เอาเป๋นตำรวจนะ แล้วก็คือ แปลว่าคือก๋านเฮนต้องเป๋นนึ่ง แพ้ใผบ่ได้ เอ้ยนะ คือหมายความว่า ก๋านเปิ้น อันนี้มีความกดดันเหมือนกั๋นเน่อ ลูกนะ มีความกดดันก็คือป้อแม่ตั้งเป้าสูงล้ำไป สอง เข้มงวดจ๋นเกินไป นี่ เข้มงวดจ๋นเกินไป เช่น ห้ามคบเปิ้นฝูงเน่อ ห้ามเที่ยว ห้ามแอ่ว นี่ เป๋นข้อจ๋ำกัดเลย บ่หื้อแอ่วหื้อเที่ยวเลย บ่หื้อคบเปิ้นคบฝูง หื้ออยู่กั๋นในเฮือนน่ะ เอ้ยนะ เฮนอยู่เฮือนเนี่ย ข้อตี้สาม ห้ามใจ๋ ต๋ามใจ๋ลูกจ๋นเกินไป อันนี้ นี่ต๋ามใจ๋เนี่ยเป๋นลูกเตวดาเน่อ ต๋ามใจ๋ลูกจ๋นเกินไป เช่น เลี้ยงลูกโดยเงิน นี่ เลี้ยงลูกโดยโทรทัศน์ เลี้ยงลูกโดยมือถือ ละอ่อนตั๋วตะหือนะ มันกดได้หมดอะ ซะนะ พ่อมันนั้นก๋ายไปไหนเนี่ย โอ้ แม่มันซักผ้า ซักผ้าแล้วลูกมาเล่นต๊อกแต๊กต๊อกแต๊กอะ ลูกอะน้อยอยู่ด้วยนะ ตั๋วน้อยนะ เลี้ยงลูกโดยเกม โดยมือถืออะเนาะ เนี่ย เลี้ยงลูกโดยเงินก็ดี อยากได้อะหยังก็เอาหื้อทุกอย่างเนี่ยเนาะ เอาก่ะ เอาก่ะนะ กันว่าหื้ออย่างนี่มันก็จะเดือดร้อนเนี่ย ซะนะ เนี่ย เลี้ยงลูกหื้อถูกตางเน่อ ต่อไปข้อตี้สี่ สุดท้าย ป้อแม่ทะเลาะเนี่ย ทะเลาะคือผิดกั๋นตลอดเวลาอะเนาะ เช่นว่าป้อแม่ทะเลาะกั๋นต่อหน้าลูกเนี่ย ครอบครัวก็เลยแตกระแหง ครอบครัวบ่อบอุ่นเน่อ อย่างนั้นนะ ครอบครัวบ่อบอุ่นแน่นอน ครอบครัวนี่จะเป๋นหม้อนรกเน่อ ลูกก็อยู่บ่ม่วนอะ เยียะ ซะนะ ลูกก็อยู่บ่ม่วน หันป้อหันแม่ผิดกั๋นเถียงกั๋น หรือว่าบุบตี๋ลูกเนี่ย มันละลึกค้อนลึกค้อนนะ คุณถามก่อนว่าลึกค้อนลึกค้อนนะ บุบมันลำไปนะ จะเลี้ยงอย่างใดนะ ก็คือป่อยไผพ่องเนี่ยกะ ป่อยไปคบหมู่คบฝูง แต่ไปคบคนฮ้าย แต่เฮาก็บ่ฮู้เขาเนาะ เขาไปอะ ฉะนั้นก็อันนี้เป๋นคติธรรมของ อันนี้ของอัน ของอาจารย์นิพนธ์กั๋นเนาะ อาจารย์นิพนธ์ เปิ้นมอบหมายถวายให้ แปลว่าขออุทิศกุศลให้นี้ไปถึงเจ้าบทประพันธ์ เจ้าบทประพันธ์ต่างๆ ที่ล่วงลับไปแล้วนี่ และน้อมถวายท่านพระอาจารย์ชัยวัฒน์ นาคเสโน ครูบายอง อาจารย์นิพนธ์เนี่ย ไปอยู่วัดพระธาตุดอยสะเก็ดปู้นเน่อ โอ้ เปิ้นมอบหมายตั้งเมื่อ 63 อะ โอ้ เป๋นวัตถุดิบแต๊ๆ เน่อ อาจารย์นิพนธ์เน่อ ก็เอามาแก้ขัดแก้ อย่างของอาจารย์ท่านพระครูพิสุทธิ์ธรรมสุนทร ตุปีธรรม ปองก้ายนะ เอามาขยายต่อเนาะ เอามาเล่าสู่จู้กั๋นฟัง เป๋นก๋านขยายต่อ พูกก็เอามาแถมเหมาะอี้นะ พูกก็จะเอามาแถม เอานิทานธรรมพ่อง ค้นคว้าพ่องอี้กะ พูกก็วันพัดก็ปะกั๋นแถมกำเนาะ โดยเวลาว่า บ่าเดี่ยวนี้ก็สมควรแก่กาลเวลาเนาะ ตุ๊ลุงก็จะนำรายก๋านนำปาลาจากกับศรัทธาญาติโยมไปก่อนเน่อ ส่งงานหื้อน้องเจเจเน่อ คนเฝ้าเคิงตังลุ่ม ตุ๊ลุงจะลิงก์สัญญาณ เชื่อมสัญญาณไปลุ่มหมดแล้วเน่อ ตุ๊ลุงก็จะได้ไปเผี้ยวพัดปัดกวาดตังศาลุงศาลา พูกวันศีลนี่เนาะ พูกเดือนเก็งดับแล้วเน่อ ไปวัดไปวากั๋นเนาะ ศรัทธาเนาะ ผูกวันพระวันศีลแล้ว ก็ขอหื้อโจคดีมีชัยเหมือนกั๋นกู้คู่กู้คนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคน วันพูกเจ๊าก็ปะกั๋นใหม่ตี 3 เนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง